ยินดีที่ได้ทำ เต็มอกเต็มใจถวายทานนั้น ทั้งไม่ยอมให้อารมณ์ขุ่นมัวเกิดขึ้นในขณะที่ทำเลย อปราปรเจตนา หมายถึงเจตนาหลังจากที่ให้แล้ว เช่น หลังจากตักบาตรเรียบร้อยแล้ว มีแต่ความแช่มชื่นเบิกบานใจ นึกถึงบุญเมื่อใดก็มีความสุขใจเมื่อนั้น ไม่มีความร้อนใจหรือนึกเสียดายสิ่งที่ให้ไปแล้ว ในโอกาสนี้จึงขอเชิญชวนทุกท่านได้ตั้งจิตอันดีเป็นกุศลด้วยเจตนาสามประการนี้ ร่วมทำบุญตักบาตรพระปริวาสกรรม ณ วัดม่อนฤๅษี ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ระหว่างวันที่ 12 ถึง 22 ธันวาคม 2565 การทำบุญ ทำทาน หมั่นทำเถิด เป็นบ่อเกิดแห่งความสุขทุกสถาน อย่าท้อถอยศรัทธา หมั่นทำทาน ผลบุญนั้นตามสนองไม่หมองมัว แม้แต่ในชาตินี้ก็มีสุข บุญจะปลุกให้เราตื่นจากความชั่ว ใครทำดีได้ดีเป็นของตัว จงละชั่วทำดีเถิด ประเสริฐเอย สาธุ ตี้ได้ออก ปาเข้าไปเกือบนึ่งอาทิตย์ แต่บ่าเดี่ยวนี้มันตันสมัย ญาติโยมตังหลายโทรศัพท์มาปุ๊บ ได้ฟังกำตอบตันทีเนี่ย ตี้ว่าเฟซบุ๊กนี่คือว่า เฮาได้หันภาพ เป๋นทีวีของตั๋วเก่าน่ะ แต่ก่อนเฮาว่า เอ๊ะ เฮาจะออกสื่อ จะออกก้องนี่มันต้องเปิ้ง ปะโต้ ช่างก้องนี่แบกเป๋นบะลุ่นบะจุน ไมค์นี่มันต้องปะโต้ ยอซ่อง ตั๋วปะคกปะคักแค่นี้ บ่าเดี่ยวนี้ อ๋อ ศรัทธาญาติโยม ระบบนี้มันอยู่ในฝ่ามือนะ ญาติโยมคนเฒ่าบ่าเดี่ยวก็ปรับประยุกต์เนาะ หลายคนหลายท่าน ถ้าใค่หันครูบาอาจ๋ารย์จัดรายก๋าน โดยเฉพาะช่วงอาตมาภาพวันปุ๊ดวันผัดนี่ จะถ่ายทอดสดตางเฟซบุ๊ก แล้วก็เริ่มมกราก็จะได้ถ่ายทอดทุกช่วงรายก๋านนะ ตี้ 96 นี่นะ ญาติโยมก็รอ โดยท่านพระครูสุจินต์ อ้าว แล้วก็มีสมใจ ศรีชาติ อนุโมทนา โทรมาถามพ่อง บอกฝนตกฟ้าฮ้องพ่องตี้หั้นตี้นี่ มันอย่ามาม่วน แต่ว่าก่อนรายก๋านนี้จะเข้าฟังนักเทศน์ตางกรุงเทพฯ เปิ้นออกรอเรือรอลิงโละโละโละ แล้วก็อู้กับท่านอาจ๋ารย์ ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมนะ โอ้ เฮาบ่ได้เฮียนบาลี เฮาบ่ได้เฮียนหลักภาษามา นักเรียนบาลีเปิ้นรัวภาษาบาลีโละโละโละอย่างปืนกล บางทีก็อายเหมือนกั๋นเนาะ แต่ภาษาเหนือเฮานี่มันมีรอเรือรอลิงในศรัทธาเนาะ มันเป๋นฮอนกฮูกไปอะ โฮงเฮียนเนี่ย ตำรวจ มันมีออกอย่างภาษากลางตางใต้เปิ้น อันนั้นก็วัฒนธรรมแบบบ้านเฮา บ้านเฮาเนี่ยเนาะ แล้วก็บางทีสนทนากั๋นก็ขอแบบว่าบ่เอาต๋ามหลักพระสูตร ต๋ามหลักภาษาแต่ว่าละ ขอแบบสาระจาวบ้าน จาวบ้านเนี่ยนะ ฟังแบบเข้าใจ๋ง่ายๆ เป๋นภาษาท้องถิ่น แล้วก็อย่างตี้บอกตะกี้ว่า ถ้าบ่มีธุระปะปัง แต๊ๆ ว่าๆ อย่างก็บ่ขาด เพราะว่าหันความสำคัญของวิทยุแต่ละสถานี หันความสำคัญของพวกเฮาตังหลายน่ะ เฟซบุ๊กมีเป๋นล้านๆ เฟซบุ๊กอะ ช่องของเปิ้นตี้เกยเข้าไปผ่อไปสนทนากั๋น หรือวิทยุนี่มีเป๋นร้อยเป๋นปันสถานี เหตุอันใดน้อ พวกเฮาตังหลายถึงเลื่อนมาฟังวิทยุตี้นี่ หรือมาผ่อมาดูเฟซบุ๊กตี้นี่ แสดงว่าใจ๋ มันก็ใจ๋มีเกิ่งละ อย่างถ้าเฮาได้ฟัง หรือเฮาหันโฆษณาอย่างต๋ามข้างตางกา หรือรถสมัยก่อนเอาอะโหลติดหลังรถเอิ้นขึ้นเอิ้นล่อง เปิ้นบางทีมีสำนวนว่าได้ทั้งดอกไม้และก้อนหิน เปิ้นว่านะ บางคนหุมก็มี บ่หุมก็มี ชอบก็มี บ่ชอบก็มี แต่จ๋ำใจ๋ต้องฟัง เพราะมันผ่านหน้าบ้านมา ขับรถขับลาเหมือนกั๋น ป้ายโฆษณาข้างทางเหมือนกั๋น จะหันบ่หันบ่ฮู้ แต่ว่าเปิ้นก็ติดป้ายไว้ก่อน ก็สุมเอาว่ามัน เปิ้นว่าเปอร์เซ็นต์ก๋านฟังมันเป๋นเต้าใด เอาไปว่าเปอร์เซ็นต์ตี้คนจะผ่อมีเต้าใด แต่เฟซบุ๊กหรือว่า วิทยุเนี่ย พวกเฮาตังหลายเฮาเลื่อนมาฟังได้ เนี่ย เมื่อมีใจ๋เลื่อนมาฟังเนี่ย นะ มีธุระปาปังหยังก็พยายามจะหลีกมา มาปะคณะศรัทธาท่านผู้ฟัง และตั๋วเก่าได้ฮ่ำได้เฮียนมาจากครูบาอาจ๋ารย์รุ่นต่อรุ่นมาเนาะ เฮาได้ฮ่ำได้เฮียนมาก็มาบอกมากล่าวกั๋นรุ่นต่อรุ่นกั๋นต่อไปแถม เซาะธรรมะอันใดตี้จะมาเป๋นตี้เปิ้งตี้ระลึกตี้ยึดตี้เหนี่ยวพวกเฮาตังหลาย ก็ขอปะกั๋นช่วงแรกเต้าอี้ก่อนเนาะ ขอนิมนต์ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมได้ดำเนินรายการต่อไปครับ ครับ สาธุ โอ้ ศรัทธาญาติโยมก็ได้ฟังอาจ๋ารย์ท่านพระครูสุเมธธรรมเสวีได้อู้ได้จ๋า ก็อย่างตี้อาจ๋ารย์ท่านพระครูว่าเนาะ ถ้าเฮาเปิดเสียงต๋ามสายเปิดหยังนี่ พ่องก็ใค่ฟัง พ่องก็บ่ใค่ฟัง ครับ แต่อย่างวิทยุนี่มีใจ๋เต้าอั้น ครับ ครับ เถิงจะไหลมาฟัง เหมือนกับโยมคนเนี่ยอยู่ในรถตวย ครับ แล้วก็เปิดเฟซบุ๊กตวย ฟังวิทยุไปตวยนี่ เปิ้น ถ้าจะขับรถอยู่ตางเมืองเจียงใหม่ ก็ขออนุโมทนาเนาะ มีหลายคนหลายท่านตี้เข้ามาใหม่นี่ก็ โยมอุไรนี่อยู่ออนใต้สันก๋ำแปง อำนาจศรีวิชัย มหารุ่งเพชร แล้วก็โยมมันธนาอำพันธ์ ก็มีท่านกิตภาสจงเจริญ หรือว่าท่านมัทธุรสวัดเวรุวัน ก็ขอไหว้สาครูบาอาจ๋ารย์เปื้อนสหธรรมตวย โยมไหมพิมพ์ทิพย์ตวยเนาะ อนุโมทนา ห้วยกาญ ดงห้วยเย็นน่ะ ดงห้วยเย็น ตี๋นดอยกาญ ปรีชาโปร่งใจอยู่สันบ่าโก๋ ตำบลบ้านแป้น ละปูน ก็อนุโมทนาบุญตวย ท่านพระครูปริยัติรัตนโชติตวยเนาะ วัดฮ่องกู่ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อ้าว ก็อันนี้เป๋นช่วงไปเนาะ สำหรับครูบาอาจ๋ารย์ แล้วก็ญาติโยมตี้เข้ามาใหม่ เฟซบุ๊กนี่อาจ๋ารย์ท่านพระครู มันเป๋นสื่อตี้เข้ามา ตี้เฮาจะได้เอานำเสนอนี่มันมาใหม่สำหรับหมู่เฮาเหมือนกั๋นนะเนาะ ครับ ครับ แต่ก่อนมันมี ครับ แต่เดี๋ยวนี้มีก็เพิ่มช่องทางเข้าถึงประชาชนเนาะ ครับ แต่กี้โยมถามว่าทำบุญอย่างใดจะได้บุญ อ้าว อาจ๋ารย์ท่านพระครูปอจะอู้จ๋าหื้อผม แล้วก็หื้อศรัทธาญาติโยมได้เข้าใจ๋ ปอจะมีตั๋วอย่างเศรษฐีตี้เปิ้นทำบุญในสมัยพุทธกาลกา หรือว่ามีตั๋วอย่างอันใดตี้เปิ้นทำบุญเต๋มตี้ แล้วมีสองภาคเนาะ ครับ มีเศรษฐีตี้ทุ่มเต๋มตี้กับเศรษฐีตี้มันตี๋นแมวก็มีกา ท่านพระครูปอจะยกตั๋วอย่างสองภาคนี่ได้กา อันนิมนต์ครับ เบื้องแรกเฮาต้องมีหลักก่อน ครับ ถ้าผมอู้ไปท่านอาจ๋ารย์แทรกได้ทุกเมื่อเนาะ ครับ ครับ ก็ถือว่าเสียมารยาทกั๋นเนาะ ครับ ถือว่าเฮาสนทนากั๋นนะครับ ครับ เฮาต้องยึดหลักอะ ถ้าจะ เมื่อเฮาได้หลักแล้วเฮามาแหม่หลักเอา ครับ มันก็เฮาเฮียนกอไก่ขอไข่จ๋นจบพยัญชนะอะ ก็ผสมอักษรไป แล้วก็ได้หนังสือเป๋นเล่มก็ได้ ก็ อ๋อ กอไก่ขอไข่ ครับ อันนี้เหมือนกั๋น หลักตี้ว่าหื้อทำบุญได้บุญนักอย่างใด เฮาต้องไปดู ครับ ทักขิณาวิภังคสูตรเนี่ย อันนี้ตี้นึ่ง ครับ แล้วบทปอนเรียกว่าบทปอนอัคคะโตเว ครับ อันตี้นึ่ง แล้วก็ตี้เฮาทำวัตรเจ๊ากั๋นเนี่ย ครับ สังโฆสุเขตา พยสุเขตสัญญิโต นะครับ ตี้นึ่ง ครับ ถ้าเฮาได้สามตี้นะมาเป๋นหลัก ก็นี่จะแหม่ไปได้ทุกทิศทุกทางมาอัน ครับ ตี้มา ตี้มาตี้ไป ครับ ครับ ว่าถ้าเฮาจะทำบุญหื้อได้บุญนักอย่างใดอะ บางคนมันว่าเอาเองก็มีนะ ครับ ครับ กึ๊ดเอาเอง ว่าเอาเองว่าคงจะเป๋นอย่างเอี้ยอะ ยกตั๋วอย่างหน่อยเนาะ ครับ ว่าต๋อนตี้พรรษาตี้ 7 พระองค์ไปจ๋ำพรรษาตี้ดาวดึงส์สวรรค์ ต๋อนตี้พระองค์อยู่บนดาวดึงส์สวรรค์ พระองค์อยู่ไปสามตี้นะ ไปเตสนา 3 เดือนนี่นะ ครับ ไปตี้ใต้ต้นปาริชาติตี้นึ่ง บันทุกัมพลศิลาอาสน์ของแต้นพระอินทร์ตี้นึ่ง และ ครับ ศาลาสุธรรมาตี้นึ่ง ครับ จะเวียนไปเวียนมาเนี่ย 3 เดือน แล้วอย่าไปเทียบเวลาหน่วงเวลากับโลกเนอะ เพราะว่าพระองค์เป๋น ครับ อากาลิโก อ๋อ พระองค์ป๊นกาลเวลา อยู่ไหน ครับ ต๋อนใดก็ได้ อย่างนั้น แล้วก็ต๋อนตี้พระองค์ขึ้นไปใหม่ๆ นะ เตวดาอินทร์พรหมตังหลายผู้มีฤทธานุภาพยังบ่มาเตื้ออีกอะ ครับ ก็มีเตวดาสองต๋นสองพระองค์ เปิ้นอยู่ใก้เนาะ ครับ เข้ามาก็มาตางก๋านต้อมก้อง ก็มานั่งแทบพระบาทพระองค์เอกอะ แล้วก็นั่งภาคขวาเนี่ยจื้อว่าอินทกะเทพบุตร ครับ นั่งภาคซ้ายจื้อว่าอังกุระเทพบุตร ครับ พอนั่งได้สักกำเนี่ย เดี๋ยวเตวดาอินทร์พรหมตังหลายมากั๋นละ ครับ หมู่ตี้มีฤทธานุภาพนักๆ หมู่ตี้เตวดาตี้เปิ้นเป๋นพระอริยเจ้าเนาะ ครับ ถ้าเตวดาเปิ้นบ่ใจ้แข่งกั๋นด้วยอย่างบ้านเฮานะ ใจ้เป๋นดาว มียศ เป๋นยศ มียศ เป๋นศักดิ์ ใจ้เนาะ เอารัศมีว่า รัศมีแห่งบุญ เปล่งปลั่ง รัศมีแห่งฌานของต๋น ตี้ต๋นได้ทำมานี่ ครับ ถ้าหมู่มีฤทธาน้อยๆ เนี่ย หันรัศมีสีแสงบุญบารมีของผู้หลักผู้ใหญ่ มันอยู่บ่ได้หรอก ก็ขดไปถอยไปเนาะ ขอยกตั๋วอย่างหน่อยเนาะ ครับ ครับ สมัยพระเจ้าอยู่หัว มาตี้อันพระราชทานเพลิงศพพระเจ้า ครับ หลวงปู่ครูบาพระบาท พระบาทตากผ้า ปุ้นเฮานั่งหลังวะ ป๋าย ป๋ายปุ้นเนาะ ครับ อันนั้น แล้วหมู่เจ้าหมู่นายหรือพระ ครับ พระผู้หลักผู้ใหญ่พวกนั่งหน้าปุ้นเนาะ เอา อันเนี้ยหันชัดเจนเลย ชัดเจน และพระพุทธเจ้ายิ่งกว่านั้นอีกว่า ครับ เป๋นตี้เปิ้งของสัตวโลกตังหลาย ตั้งแต่ทุกภพทุกภูมิอะ ครับ มนุษย์โลก เทวโลก พรหมโลกเนี่ย นี่แสดงว่าเตวดาก็นักขนาด เอา จะมาฟังธรรม เอามาฟังธรรม พุทธเจ้า ครับ พอมาอินทกะก็นั่งอยู่แทบพระบาท นั่งอยู่หั้นน่ะ เอาน้ำไผ่ ไผ่ใหญ่มาจากไหน เขาก็ใหญ่โลว่าน่ะ บ่ยอมไปไหน ไปไหน บ่ยอม แต่อังคุระบ่ได้ ขดไปถอยไป ขดไปปุ้น ไปขอบสวรรค์หมู่อันน่ะ ไก๋ขนาด แต่ว่าพระองค์เปิ้นมีฤทธาเนาะ เปิ้นมี ครับ อภิญญานะครับ พระองค์ก็มีความประสงค์จะหื้อเตวดา ได้ยินได้ฟัง อินทร์พรหมตังหลายว่า เหตุใดเตวดาสองต๋นถึงต่างกั๋นปานนี้เอกอะ ใค่หื้อฮู้เหตุหันเหตุ ก็เลยถาม ถามว่าอังคุระเท เอา สุมาเถอะนะ ขอยกกำพระพุทธเจ้าแบบภาษาจาวบ้านเอานะ ง่ายๆ ครับผม ครับ ภาษาพระสูตรเปิ้นอย่างเนอะ ครับ ครับ ตี้สละสลวยนะ ครับ ว่าอังคุระเทพบุตรนี่ เฮาตถาคตไปอย่างขอบสวรรค์บ่เอกอะ ขดไปอย่างปู๊น นี่เนาะ ก็อังคุระเทพบุตรก็ว่า ข้าพเจ้าได้ทำบุญมาน้อย น้อย ก็เลยสู้หน้าสู้ต๋าเตวดาผู้หลักผู้ใหญ่เปิ้นบ่ได้ เสงี่ยมเจียมตั๋วเนาะ แล้วก็ว่าพระองค์ก็ถามว่า ครับ เธอทำบุญด้วยหยังมากา ครับ พระองค์ก็ว่า อังคุระบอกว่า อันต๋อนตี้เป๋นมนุษย์ เป๋นมหาเศรษฐีใหญ่ โอ้ ยุคของอังคุระเทพบุตรตี้เกิดในยุคนั้นมีอายุอยู่ 40,000 ปี๋ มนุษย์เฮานี่ 40,000 ปี๋ ป้อแม่เปิ้นเป๋นเศรษฐีใหญ่ ครับ พออายุได้ 20,000 ปี๋ วัยก๋างคนเนี่ย ป้อแม่ก็ต๋ายละสมบัติใหญ่วะ แต่เปิ้นเป๋นคนใจ๋บุญวะอันนั้น ครับ ทุ่มเงินทุ่มทองตี้ตั๋วเก่าทำได้มาจากสมบัติป้อแม่ ครับ แล้วตั๋วเก่าก็เฮียหาได้มาเองตวย ก็คือทำ มรดกป้อแม่หื้อนี่ แต่ถ้าหื้อแน่ใจ๋ตี้สุด ยาวอยู่ 12 ก็วันนี้ 2 โยชน์ ปี๋หน้าเดือนหน้าวันหน้าจะเลิกเหล้า โอ้ ก็เลิกเหียวันนี้กะเนาะ ถ้าแน่จริงก็เลิกเหียวันนี้ เพราะเลิกวันนี้ก็ได้บุญได้อานิสงส์ได้ประโยชน์วันนี้เลย ถ้าเฮากึ๊ดว่าวันหน้าก่อยเยียะ วันหน้าก่อยทำ วันพูกก่อยเยียะ วันพูกก่อยทำ มันจะวันพูกสืบพูกไปติ๊กๆ ศรัทธาอี่ป้ออี่แม่ 1 ปี๋ผ่านมาเนาะ 11 เดือนกับแหม 21 วันแล้ววันนี้ สิ่งตี้ตั้งใจ๋ไว้ โอ้ 365 วัน หย่อน 10 วันศรัทธา 350 กว่าวันตี้ผ่านมานั้น เฮาได้เยียะหยังต๋ามตี้เฮากึ๊ดไว้ก่อ หรือว่า โอ้ เยียะ เยียะเหมือนกั๋น แต่ว่ายังบ่สุดอะ ยังบ่เถิงตี้ปรารถนา บ่เถิงเป้าหมายตี้ต้องก๋านเตื้อ เฮาก็ต้องมานะพยายามต่อไปแหม ศรัทธาญาติโยม เยียะหยังอย่างอื่นก็เป๋นหน้าตี้ของทุกๆ คนไป แต่ส่วนตี้อยากจะจวนกึ๊ด อยากจะจวนทำ ก็คือในเรื่องของก๋านสร้างบุญสร้างกุศลหื้อตั๋วเก่า คนเฮาเกิดมาทุกคนมีความตุ๊กข์ บ่าเดี่ยวนี้เฮาฮักความตุ๊กข์ หรือว่าเฮาบ่ฮักมัน เฮาอยากจะหื้อความตุ๊กข์ห่างหายจากตั๋วเฮา หรือว่าเฮาป่อย เฮาอยากจะหื้อมันอยู่อย่างอี้ มีความตุ๊กข์เรื่องหยังพ่องศรัทธา อยากได้นั้นบ่ได้ก็ตุ๊กข์ บ่อยากได้นั้นดันมาได้เอียะ ก็ตุ๊กข์เอียะ บ่อยากได้หยังตี้ดันมาได้ บ่อยากเจ็บ บ่อยากป่วย บ่อยากม่วย บ่อยากไข้ แต่มันเป๋นศรัทธา บ่อยากติดโควิด แต่มันติดก็ตุ๊กอกตุ๊กใจ๋ กูจะต๋ายก็บ่ต๋าย กั๋วต๋าย มันก็เป๋นความตุ๊กข์ศรัทธาญาติโยม ก็อยากจะหื้อศรัทธาอี่ป้ออี่แม่ โอ้ จะสิ้นปี๋แล้ว ทำความดีส่งท้ายปี๋เหียกำเมียนะ ทำความดีส่งท้ายปี๋ สร้างสิ่งตี้ดีต้อนฮับปี๋ใหม่ตี้จะมาเถิง ตั้งความปรารถนาหยังไว้บ่ได้ทำ เอาละ 350 กว่าวันมา 60 กว่า 50 กว่าวันมา บ่ได้เยียะอย่างตี้กึ๊ด เหลือแหม 10 วัน เยียะหื้อเต๋มตี้ โดยเฉพาะก๋านปฏิบัติธรรมศรัทธา เปิ้นบอกว่าก๋านฮักษาศีลก็ดี ก๋านหื้อตานก็ดี ก๋านภาวนาก็ดีเนี่ย เป๋นหัวใจ๋ของคนตี้ต้องก๋านจะออกจากความทุกข์ อยากจะมีความสุข ความสุขกับความตุ๊กข์ ความสุขในตี้นี้อาตมาหมายเถิงความสุขตี้เฮาบ่มีเรื่องความโลภ ความโกรธ ความหลงมาเบียดเบียนหัวใจ๋ อยากได้นั้น อยากได้นี้ อย่างโขดคนนั้น โขดคนนี้ ศรัทธา ถ้าเฮาลดสิ่งเหล่านี้ไปได้ จิตใจ๋เฮาก็สงบสุข ความสงบสุขอย่างอี้เนี่ย เป๋นความสงบสุขจากภายในของจิตของใจ๋ ความสุขทั่วไป ความสนุกสนานนั้น มันบ่ใจ้สุขตี้ยั่งยืน แต่ความสุขตี้ยั่งยืนคือความสุขตี้มีอะหยังมากระทบจิตกระทบใจ๋ของเฮา เฮาบ่โขด เฮาบ่เกลียด เฮาปล่อยได้ เฮาวางได้ อย่างอี้นั้นถือว่าเป๋นความสุขตี้พระพุทธองค์ทรงนำมาสั่งมาสอน มาปฏิบัติ มาเยียะหื้อผ่อ ศรัทธาญาติโยม พระพุทธองค์ ศรัทธาเกยได้เล่า เกยได้ฟังครูบาอาจ๋ารย์ตี้เปิ้นเล่าเนาะ ไปบิณฑบาตอยู่ โอ้ มีคนด่าตลอดเส้นตางเลย โอ้ สมณะหัวโล้น สมณะโคดม ปาคนตังหลาย ปาคนไปบวช บวชแล้วเลี้ยงเปิ้นบ่ได้ ปามาบิณฑบาต ท่านนะเป๋นสมณะแต่ตั๋ว หัวใจ๋ท่านนะบ่ได้เป๋นสมณะ บ่ได้เป๋นผู้สงบ ไปบิณฑบาตตี้อื่น มาขออย่างเต๋มนี้ มากิ๋นอย่างเต๋มนี้ ไปกิ๋นตี้อื่น ไปกิ๋นเมืองอื่น ไปฮิไปหาคนเดียวพ่อง จ้างก้าขอ ด่าพระพุทธองค์ ศรัทธา จ๋นพระอานนท์ทนบ่ได้ ทนบ่ไหว โอ้ ต้านอัน ขอพระองค์ได้ไปตี้อื่นเต๊อะ เมืองนี้บ่มีคนต้อนฮับพระองค์ ไปเมืองตี้คนต้อนฮับพระองค์เต๊อะ พระพุทธองค์ตรัสบอกอานนท์ว่า อานนท์ ถ้าไปตี้อื่นเขาด่าเฮาอย่างอี้ เธอเยียะใด ก็ไปแหมก่ะ ไปตี้อื่นแหม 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 บ่มีตี้สิ้นสุด พระพุทธองค์ว่า ก๋านตี้เขาด่าเฮานั้น อานนท์ เหมือนกับเอาของบ่ดีโยนหื้อเฮา ถ้าเฮาบ่ฮับเอา มันจะตกไปตี้ใผ โอ้ มันก็ตกไปตี้เขาก่ะพระเจ้าข้า พระพุทธองค์ก็เลยบอกว่า อานนท์ ด้วยบารมี โดยพุทธานุภาพของพระพุทธเจ้าทุกพระองค์ เรื่องราวอะหยังตี้เกิดขึ้นบ่เกิน 7 วัน ความบริสุทธิ์ของพระพุทธเจ้า เป๋นสิ่งตี้อจินไตย บ่ต้องไปกึ๊ด คนตังหลายจะฮู้เอง เพียงแต่เธออดทน เพียงแต่เธอเงียบ เพียงแต่เฮาอดทน เพียงแต่เฮาเงียบไว้ บ่เกิน 7 วัน เรื่องราวหมู่นี้จะคลี่คลาย คนตังหลายตี้ด่านี้มันก็จะบ่มีกำด่าแล้ว มันก็จะหยุดไปเอง ก็เป๋นอย่างอั้นแต๊ ศรัทธา พระพุทธองค์บ่ได้สะทกสะท้านใผ บ่ใส่บาตรก็จ้าง ก็เดินไปโปรดสัตว์อยู่อย่างอั้นนะ 7 วันบ่เถิงได้ โอ้ คนตี้เปิ้นจ้างมาด่านี้หมดแฮง ด่าต่อบ่ได้ หมดแฮง พอหมดแฮงก็บ่มีกำด่า บ่มีกำด่าก็หมดแฮงเรียบร้อย หมดแฮงก็บ่มีกำด่า พอบ่มีกำด่า ก็เลยมากึ๊ดว่า โอ้ อันนี้ไหนว่าเปิ้นบ่อดทน เปิ้นมีความอดทน ขนาดเฮาด่าอย่างอั้นอย่างอี้ เปิ้นยังบ่โขดบ่เกลียด ก็มาเลื่อมใสพระพุทธเจ้ากั๋น จากก๋ายเป๋นคนด่ากลับก๋ายมาเป๋นคนตี้นับถือพระพุทธเจ้ากั๋น ทั้งเมือง ศรัทธาญาติโยม มีแต่คนตี้จ้างมาตางอั้น พระนางมาคันธิยาโขดแค้นพระพุทธเจ้า จ้างเขามาด่า สุดท้าย จ้างใผ ใผก็บ่ไปด่า เสียใจ๋ ตุ๊กอกตุ๊กใจ๋ตั๋วเก่าคนเดียวเนาะ พระพุทธเจ้าบ่ได้สนใจ๋ นี่ศรัทธา คนเฮาเนาะ เกิดมาแล้วมันก็มีเรื่องมากระทบจิตทบใจ๋หลายอย่าง แต่สิ่งตี้เฮาเกิดมาแล้วนั้น เฮาบ่ได้เกิดมาจะเอาสิ่งตี้กระทบจิตกระทบใจ๋นั้นมาเป๋นอารมณ์ เฮาเกิดมาเปื้อหยัง เกิดมาเปื้อจะอยู่ดีมีสุข เกิดมาเปื้อจะเพิ่มจะเติมบุญหื้อกับตั๋วเก่า ก๋านเกิดมาเป๋นมนุษย์ เปิ้นบอกว่าเหมือนกับเฮาตี๋ตั๋ว ไปตี๋ตั๋วขึ้นรถจะไปไหนก็แล้วแต่ ต้องมาตี๋ตั๋วตี้เมืองมนุษย์ก่อน ศรัทธา อาตมาเกยอู้มาแล้วหลายครั้ง อย่างใดมาตี๋ตั๋วตี้โลกมนุษย์ เตวดานี่ถ้าหมดบุญไปตี้ไหน มาเกิดยังโลกมนุษย์ ศรัทธา สัตว์เดรัจฉานก็ดี เปรตอะหยังต่างๆ ก็ดี หมดเวรหมดกรรมเปิ้นแล้วเนาะ ถ้าเปิ้นบ่ไปเสวยสุขหยังต่างๆ บนสวรรค์วิมาน เปิ้นก็ได้มาเกิดเป๋นมนุษย์แหมใหม่ มาเกิดเป๋นมนุษย์แหมใหม่ ถ้าเริ่มต้นดี เริ่มต้นสร้างบุญสร้างกุศล บ่เบียดเบียนใผ บ่ผิดศีลตึงห้าข้อ สุคติก็เป๋นตี้หวัง ไปสู่สวรรค์ ไปสู่วิมาน เพราะเปิ้นได้ ทั้งสร้างคุณงามความดีไว้ แต่ถ้าคนตี้เปิ้นบ่สร้างคุณงามความดีไว้ลอ มันก็ปิ๊กไปตี้เก่าซะตา ปิ๊กไปตี้เก่า ปิ๊กไปในภพภูมิ อาจจะมาจากเดรัจฉาน ก็อาจจะกลับไปอยู่เดรัจฉานเหมือนเดิม แต่ว่าถ้าทำบาปทำกรรม ก็หนักกว่านั้น ลงไปนรก จากนรกก็มาเป๋นเปรต เปรตก็มาเดรัจฉาน เดรัจฉานก็จะได้เป๋นมนุษย์ หรือว่าไปสวรรค์อะหยังก็แล้วแต่ แล้วแต่ใผแต่มัน ทำไมเดรัจฉานแล้วไปสู่มนุษย์ ถ้าเดรัจฉานนั้นป๊นจากวิบากเดรัจฉาน อาจจะมีบุญเก่าตี้ทำหื้อเปิ้นมาไปเกิดในภพภูมิตี้ดี คือไปสู่สวรรค์ได้ อย่างเช่นลิงตี้อาตมาอู้ไปเมื่อหลายวันก่อนเนาะ ลิงตี้เอาน้ำเผิ้งไปถวายพระพุทธเจ้า พระพุทธองค์ฮับแล้ว ลิงดีใจ๋กระโดดโลดเต้น โอ้ ตกลงมาจากกิ่งไม้ ไม้เสียบตูดนะ ตูดซ้ายเสียบตูดขวา ตอไม้ตั้งก้นลิงพดออกหัวต๋ายอ่องอยู่ขำตี้หั้นซะตา วิญญาณเปิ้นออกจากร่างก๋ายไปเป๋นเทวบุตร อยู่บนสวรรค์ปู้นซะตา แม้กระทั่งช้างเลไลยกะ ตี้ปาลิไลยกะหั้น ก็อกแตกต๋ายก็ก๋ายไปเป๋นเทพบุตรจ๊างอยู่บนสวรรค์เหมือนกั๋น อันเนี้ยเดรัจฉานก็กลับไปอยู่บนสวรรค์ได้ แต่ถ้าหมดบุญจากสวรรค์แล้วไปไหนซะตา ก็ต้องกลับมาเกิดตี้มนุษย์ ถ้าบ่สร้างคุณงามความดีต๋อนตี้เป๋นมนุษย์ ก็ปิ๊กไปเป๋นสัตว์นรก เป๋นเดรัจฉานต่อ เวลาทุกวันทุกวันเฮามีสิทธิ์เลือก ศรัทธา วันเวลายังมีอยู่ แสดงว่าเฮายังมีสิทธิ์เลือกอยู่ อาจจะไปอยู่ภพภูมิใด ถ้าเฮาบ่ตี๋ตั๋ว บ่ฮู้จะตี๋ตั๋วไปไหน เข่ออยู่หั้น ศรัทธากึ๊ดผ่อกะ เนาะ เออ เปิ้นหื้อลงมาตี๋ตั๋ว มาสร้างคุณงามความดี ตั๋วบ่สร้างคุณงามความดีสักอย่าง หรือว่าบ่ได้สนใจ๋ บ่ได้สนใจ๋เรื่องคุณงามความดี บ่สนใจ๋เรื่องบุญเรื่องกุศล ถ้าเสมอตั๋ว ก็แล้วแต่ กลับไป มาจากเดรัจฉาน กลับไปก็เป๋นเดรัจฉาน หรือว่ากลับมาเป๋นมนุษย์อีกก็ได้ แต่ถ้าทำสร้างคุณงามความดีอย่างต่างๆ ถ้าสร้างคุณงามความดีเถิงตี้สุด หรือว่าได้บรรลุธรรมเถิงตี้สุดนั้น ก็บ่ได้กลับมาเวียนว่ายต๋ายเกิดอีก คนเฮาตี้เวียนว่ายต๋ายเกิด โอ้ กี่ภพกี่จาติบ่ฮู้ ศรัทธา อย่างตี้พระพุทธองค์เนี่ย ขนาดตี้เปิ้นเป๋นพระโพธิสัตว์อะ นิยตโพธิสัตว์อะ ปรารถนาก๋านตรัสรู้เป๋นพระพุทธเจ้าเนี่ย เป๋นแสนกัปอะ เพราะปรารถนาเป๋นแสนกัปแล้วก็สร้างบุญสร้างกุศล แสนกัปนี่มันนักน้อยเต้าใดบ่ฮู้ ทำบุญครั้งเปิ้นก็หยาดน้ำครั้งนึ่ง ทำบุญครั้งก็หยาดน้ำครั้งนึ่ง ทุกภพทุกจาติหยาดน้ำ หมายตาน สร้างบุญสร้างกุศล ต๋อนตี้อยู่ตี้โพธิบัลลังก์ใต้ต้นศรีมหาโพธิ์ ตรัสรู้ เปิ้นเรียกว่ารัตนบัลลังก์นะ ศรัทธา พญามารมาจี้หน้าบอกว่า ท่านเนี่ยบ่สมควรตี้นั่งอยู่บนรัตนบัลลังก์นี้ ท่านสร้างบุญสร้างกุศลหยังมา เถิงมานั่งบนรัตนบัลลังก์นี้ พระพุทธองค์ก็ได้อ้างเถิงบุญตี้เปิ้นสร้างไว้ เอ้า ใค่ฮู้กา อธิษฐานเลย แม่ธรณีเจ้าตี้เจ้าตาง เจ้าเขตเจ้าแดนตังหลาย แม่ธรณีได้ฮับฮู้ เฮาทำบุญทุกครั้ง เฮาหยาดน้ำหมายตาน น้ำหมายตานตี้เฮาได้หยาดไปนั้น ด้วยบารมีของเฮาตี้ได้สร้างไปแล้ว ขอหื้อปรากฏขึ้นกับเฮา หื้อมาร พญามารมันได้ฮู้ว่าเปิ้นสร้างบุญแล้วแค่ไหน หาว่าเปิ้นบ่มีสิทธิ์จะไปนั่งบนรัตนบัลลังก์ตี้ตรัสรู้นั้น โอ้ แม่ธรณีก็มาบีบมวยผม ปรากฏว่าน้ำตี้เปิ้นได้อธิษฐานหยาดน้ำไปแต่ละจาติแต่ละจาติแสนมหากัปนั้น ศรัทธา เจิ่งนองทั่วบริเวณนั้น ท่วมทับพญามาร ต๋ายกั๋นหมดวะ อันนี้เป๋นปุคคลาธิษฐาน เป๋นธรรมาธิษฐาน ศรัทธาญาติโยม ฉะนั้นเฮาเกิดมาก็ควรจะสร้างคุณงามความดี สร้างกรรมอันเป๋นกุศล สร้างกรรมขาวหื้อนักๆ พระพุทธองค์เปิ้นตรัสไว้ก่อนตี้จะปรินิพพานเนาะ อัปปมาเทนะสัมปาเทถะ ปมาโทมัจจุโนปะทัง ท่านทั้งหลายจงอย่าประมาท กำตรัสกำสุดท้ายของพระพุทธเจ้าตี้เรี่ยวแรงแทบจะบ่มีแล้ว ท่านทั้งหลายจงตั้งอยู่ในความบ่ประมาทเถิด ศรัทธา เป๋นกำสั่งครั้งสุดท้าย ความบ่ประมาทตี้พระองค์ตรัสนั้นหมายเถิงบ่ประมาทในหยังศรัทธา บ่ประมาทในก๋านบ่หื้อทำบาป ถ้าทำบาปก็คือยังประมาทอยู่ จงละกรรมดำเสีย ก็คือกรรมดำก็คือสิ่งตี้บ่ดีบ่งามเนี่ย กุศลกรรมตังหลายนั่นน่ะ กายกรรม วจีกรรม มโนกรรมนั้น ถ้าเฮาบ่ทำ ก็ควรจะ ถ้าแค่บ่ทำบ่ดายนี่มันยังบ่เกิดประโยชน์ ต้องทำกรรมขาวตวย เมื่อเฮาบ่ฆ่าสัตว์ เฮาก็ต้องเมตต๋าต่อสัตว์ เมื่อเฮาบ่ลักทรัพย์ เฮาควรจะบริจาคทานหื้อกับคนตังหลายตี้ปรารถนาในทรัพย์สินกา เปิ้นขาดปัจจัยเรื่องนั้นด้านนี้ เฮามีทรัพย์สิน เฮาก็บริจาคหื้อเปิ้น จ้วยเหลือเปิ้น เติมพลังหื้อซึ่งกั๋นและกั๋น อย่างอี้ศรัทธาเนาะ ถ้าเฮาทำอย่างอี้ได้นั้น โอ้ ชีวิตเฮาก็มีคุณค่า วันเดือนผ่านไปผ่านไป แสดงว่าเฮาบ่ได้เป๋นคนตี้ประมาท สร้างบุญสร้างกุศลหื้อตั๋วเก่าตลอดเวลา บุญกุศลตี้เฮาสร้างไว้มันก็บ่ไปไหน เหมือนกับเฮาทำงานแล้วก็เก็บเงินไว้ เก็บเงินไว้ศรัทธา เงินนั้นตี้เฮาเก็บไว้ก็จะเป๋นประโยชน์ในวันหน้า วันนี้เฮาอาจจะบ่ได้ใจ๊เตื้อ เพราะว่าในเวลานี้ วันนี้เฮายังมีอยู่ แต่วันนึ่งเงินทองตี้เฮาเก็บไว้ เออ มันก็จะได้ใจ๊ในอนาคต ชีวิตของคนเฮาก็เหมือนกั๋น สิ่งตี้จะเอามาใจ๊ได้ก็คือบุญกับบุญกุศล บาปโลเอาใจ๊ได้ก็บาปนั้นจะไปข่มเขเฮาในนรก ในอบายภูมิต่างๆ บาปจะปาเฮาไปลงอยู่ตังปู๊น ส่วนบุญนั้นจะหนุนส่งหื้อไปสู่ตี้สูงตี้ดีตี้ชอบ ก็เลือกเอา เฮาตี๋ตั๋วรถแล้วเนาะ เกิดมานี้ทุกคนมาตี๋ตั๋วรถของตั๋วเก่า ตี๋ตั๋วเครื่อง ตี๋ตั๋วเพื่อจะเดินทางไปตรงนั้นตรงนี้ อยู่ตี้ก๋านกระทำของเฮาทั้งสิ้นศรัทธา บ่มีใผจะมาเยียะมาทำหื้อเฮา เฮามานี่ก็บ่มีใผได้จวนเฮามาเนาะ ป้อแม่ก็บ่ได้จวนเฮามา เฮามากั๋นเอง วิญญาณของเฮามาเกิดเอง เฮาจะต้องฮับผิดชอบตั๋วเอง ตางโลกเปิ้นบอกว่าป้อแม่แป๋งเฮามา แป๋งได้แต่ร่างก๋ายศรัทธา ส่วนจิตใจ๋นั้นเป๋นภพเป๋นภูมิตี้เฮาเวียนว่ายต๋ายเกิด อาจจะมาเกิดเป๋นป้อแม่คนนี้ เป๋นป้อคนนี้ เป๋นลูกคนนี้ เวียนกั๋นไปเวียนกั๋นมาอยู่อย่างอี้ ก็แล้วแต่นะ แล้วแต่เวรแต่กรรม แล้วแต่บุญวาสนาตี้จะมาเกิดตวยกั๋น แต่ถามว่าเปิ้นไปเจิญเฮามาเกิดก่อ ก็บ่ได้เจิญเฮา ตั๋วเฮาเลือกเปิ้นก่อ เฮาก็บ่ได้เลือกเปิ้น แต่เป๋นวาสนาต่อกั๋น เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เป๋นลูกเป๋นหลานกั๋น ศรัทธาญาติโยม เอาละ ต๋อนนี้เนาะ ก็ขอดูเวลาน้อยนึ่งเนาะ วันนี้ได้จัดรายก๋านแตนครูบาอาจ๋ารย์ ต๋อนนี้ 15 นาฬิกา 31 นาที ศรัทธา ก็เดี๋ยว 15 นาฬิกา 45 ก็จะฟังว่า โอ้ ศรัทธาญาติโยมฟังจากตางใดพ่องเนาะ วันเวลาตี้เฮามีอยู่ ก็ขอหื้อศรัทธาอี่ป้ออี่แม่ได้บำเพ็ญยังก๋องบุญก๋องกุศลเนาะ ก๋านทำบุญนั้นมีหลายอย่างนะศรัทธา บ่ใจ้ว่าต้องลงทุนอย่างเดียว ทำบุญจะต้องเอาสตางค์ไปฮอมเปิ้นเถิงจะเป๋นก๋านทำบุญ ก๋านทำบุญมีหลายอย่างศรัทธา ก๋านปล่อยสัตว์ ปล่อยนก ปล่อยหนู ปล่อยปู ปล่อยป๋า ก๋านปล่อยชีวิตก็ถือว่าเป๋นบุญ ก๋านหื้ออภัยก็เป๋นบุญ ก๋านหื้อธรรมเป๋นตานก็เป๋นบุญ ก๋านสร้างคุณงามความดี ก๋านเป๋นจิตอาสา ก๋านจ้วยเหลืองานของคนนั้นคนนี้ จ้วยเหลือครูบาอาจ๋ารย์ เป๋นคนกตัญญูกตเวที เป๋นคนอ่อนน้อมถ่อมตน อันนี้ก็ถือว่าเป๋นบุญเหมือนกั๋น บ่ใจ้ว่าบุญคือก๋านหื้อตานอย่างเดียวเถิงจะเป๋นบุญ ก๋านหื้อตานก็เป๋นบุญ บุญนี้คืออะหยัง บุญก็คือความสุขใจ๋ ถ้าแปลต๋ามตั๋วแล้ว ปุญญะเนี่ย ปุญญะก็คือความฟูใจ๋ ความชอบใจ๋ ความยินดี ทุกคนถ้าทำสิ่งนี้แล้วก็เกิดความสุขใจ๋ เปิ้นเรียกว่าบุญ ความสุขใจ๋ในตี้นี้เรียกว่าบุญ บุญนั้นบ่มีตั๋วต๋นศรัทธา บุญบ่ใจ้เป๋นก้อน บุญบ่ใจ้เป๋นติ่น บุญบ่ใจ้เป๋นปึก บุญมันเป๋นความฮู้สึก แต่ความฮู้สึกตี้ดีเนี่ยศรัทธา เป๋นสิ่งตี้จะทำหื้อจิตใจ๋ของเฮานั้นมีความสุขเนาะ ต๋อนนี้อาตมาขออนุญาตพักดื่มน้ำสักกำเนาะ ตะกี้พ่างมาตั้งเครื่องตั้งหยัง ยังบ่ได้ดื่มน้ำหยังกำเตื้อ จะหื้อศรัทธาได้ฟังธรรมคีตะสักเพลงก่อน คนเฮาเนาะ บางครั้งเนี่ย โอ้ หนทางชีวิตของเฮานะ หนตางของมนุษย์นั้นมันมีหลายตาง แล้วแต่ใผจะเลือกตางเดินของใผ แต่ตางเดินตี้จะทำหื้อคนมีความสุขก็คือตางบุญตางกุศล หนตางแห่งธรรมะเนาะ เอ้า ฟังหนตางมนุษย์ หนตางมนุษย์ หนตางธรรม โอ้ ลืมเปิดเครื่องเสียง กิเลสตัณหา เหมือนม่านบังตามืดมน ไฟโลภโกรธหลงเผาลน ใจวนเวรกรรม บ่วงตามเบียดกิน รัดไว้ลืมศีลลืมธรรม เหมือนน้ำไหลลงที่ต่ำ มืดดำคล้ำในใจคน มนุษย์แปลว่าผู้มีใจสูง เหมือนดังยูง มีดีอยู่ที่แววคน ถ้าใจต่ำเป็นได้ก็แต่เพียงคน ไม่อาจหลุดพ้น วังวนลุ่มหล่มโลกี มาสิเชิญมา ทางนี้หนทางมนุษย์ ที่บริสุทธิ์ ห่างความหมองมัวชีวิต ห่างโลกเวียนวนของคนลุ่มหลงโลกี พระพุทธองค์ทรงชี้ วิธีพระธรรมนำพา มนุษย์แปลว่าผู้มีใจสูง เหมือนดังยูง มีดีอยู่ที่แววคน ถ้าใจต่ำเป็นได้ก็แต่เพียงคน ไม่อาจหลุดพ้น วังวนลุ่มหล่มโลกี มาสิเชิญมา ทางนี้หนทางมนุษย์ ที่บริสุทธิ์ ห่างความหมองมัวชีวิต ห่างโลกเวียนวนของคนลุ่มหลงโลกี พระพุทธองค์ทรงชี้ วิธีพระธรรมนำพา ศรัทธาญาติโยมเน่อ ปบกั๋นในช่วงตี้สองของชั่วโมงแรกเนาะ พักเบรกสักกำ ปบกั๋นชั่วโมงตี้สอง ศรัทธาญาติโยม ฟังจากตี้ไหน ฟังจากตางใดเนาะ ก็เดี๋ยวประมาณ 15 นาฬิกา 45 นาทีนะ ก้อยโทรมา ต๋อนนี้ยังบ่หื้อโทรเตื้อ ผ่อเวลาสักกำ 39 นาที ศรัทธาญาติโยม วันนี้วันตี้ 21 เนาะ วันตี้ 12 เถิงวันตี้ 22 นั้น ก็มีงาน มีงานเปิ้นเข้าปริวาสกรรมตี้วัดม่อนฤๅษี ถ้าอู้ไปแล้ว โอ้ มันแตก ลดเพลงลงนิดนึ่ง โอ้ ต้านอาจ๋ารย์แจ้งมา พูดเสียงปกติดี ขอบคุณครับต้านอาจ๋ารย์ ต้านอาจ๋ารย์มอนิเตอร์รับฟังอยู่ ตะกี้อาตมาเปิดเพลงดังไป เสียงมันแตกเนาะ บางครั้งนี้เฮาบ่ได้เปิดฟัง ศรัทธา เฮาจัดรายก๋านไป เฮาบ่ได้เปิดฟัง ครูบาอาจ๋ารย์เปิ้นก็แจ้งมาบอก ขอบคุณครับต้านอาจ๋ารย์ครับ ศรัทธาญาติโยม วันนี้เป๋นวันเกือบจะสุดท้ายเนาะ ของก๋านเข้าปริวาสกรรมตี้วัดม่อนฤๅษี ซึ่งวันนี้ถ้าอู้เถิงว่าในระบบของก๋านเข้าปริวาสกรรมก็เปิ้นออกอัพภานวันนี้ ปริวาส เข้าปริวาสกี่วันนะ เข้ามานัตนะ ขอมานัตกี่วัน มานัตก็คืออันเปิ้นก็เป๋นพิธีของสงฆ์ อีแต๊อู้ไปก็จะเป๋นรายละเอียดยาวไป เข้ามานัต 5 วัน 6 วันเนาะ วันนี้ก็ออกจากมานัต ออกจากมานัตแล้ว วิธีก๋านออกมานัตเปิ้นเรียกว่าอัพภาน จะต้องมีก๋านสวดนะ ปี 200 ต๋นก็ต้องสวด 200 รอบ ศรัทธา 300 ก็ 300 รอบ วันนี้เปิ้นเลยใจ๊อันครูบาอาจ๋ารย์สองโบสถ์ไปทำสังฆกรรมสองโบสถ์ด้วยกั๋น ในก๋านขออัพภาน แล้วก็ออกจากก๋านเข้าปริวาส ออกอัพภานในวันนี้ ศรัทธา วันนี้ตางครูบาอาจ๋ารย์ตี้ได้เดินทางมาเข้าปริวาส ก็ไปทำกิจกรรมตี้วัดม่อนฤๅษี แล้วก็อีกวัดนึ่งอาตมาจ๋ำบ่ได้เนาะ อาจจะเป๋นดอยน้อยหรืออะหยังสักอย่างเนี้ยนะ พิธีก็คงในก๋านสวดต่างๆ ก็จะเสร็จ น่าจะเป๋นประมาณต๋อนเย็น ก๋านปฏิบัติธรรมก็ยังปกติอยู่เนาะ ศรัทธา ในค่ำคืนนี้ก็ยังมีก๋านปฏิบัติธรรมอยู่ ยังมีก๋านถ่ายทอดจากตางโครงก๋านตี้ทำอยู่เนาะ โครงก๋านปริวาสกรรมตี้วัดม่อนฤๅษีอยู่ ยังมีก๋านปฏิบัติธรรม ก๋านเตสน์ ก๋านอบรมกั๋นอยู่ ส่วนในเจ๊าของวันพรุ่งนี้เนาะ ก็ถือว่าเป๋นวันสุดท้ายแต๊ละ ต๋อนเจ๊าก็จะมีพิธีตางศาสนาต๋ามปกติเหมือนทุกวันนั้นนะ นะ ไหว้พระฮับศีล ทำบุญตักบาตร ทำบุญตักบาตรแล้ว ครูบาอาจ๋ารย์ตี้เตรียมตั๋วเรียบร้อย เปิ้นก็จะเดินตางกั๋นกลับนะ ฉันภัตตาหารเรียบร้อย เปิ้นก็จะเดินทางกลับ ตางครูบาอาจ๋ารย์หันว่า โอ้ บางเตื้อเปิ้นเดินทางไก๋มาเนาะ แล้วก็มาร่วมบุญร่วมกุศล ก็อยากจะถวายเป๋นก้าน้ำ ก้าน้ำมูกน้ำมัน ก้าก๋านเดินทาง ก้าตั๋วรถก็ดี ตี้เปิ้นเดินทางมา หื้อกับครูบาอาจ๋ารย์ตี้มาเข้าปริวาสด้วย ปริวาสกรรม เปิ้นได้เป๋นก้าใจ๊จ่ายในก๋านเดินตาง โอ้ แต่เจ๊านี่อาตมา ตะคืนได้ฟังจากต้านอาจ๋ารย์ต้านพระครูสุเมธธรรมเสวีก็ได้อู้เถิงเรื่องนี้ว่า โอ้ ปี๋นี้ลำบากนักแก ปัจจัยตี้จะถวายครูบาอาจ๋ารย์ในก๋านเดินทางนั้นคงจะเป๋นปัจจัยตี้บางครั้งก็ต้องเป๋นปัจจัยของวัดส่วนนึ่ง เพราะตี้ศรัทธาญาติโยมหื้อเฮามาเป๋นก้าอาหารก็ดี อะหยังต่างๆ ก็ดี ปี๋นี้เนื่องจากว่าเศรษฐกิจมันก็ยังบ่ฟื้นตั๋วแต๊เตื้อ ศรัทธา แล้วก็คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้มาร่วมบุญบ่เหมือนกับสมัยก่อน ช่วงก่อนๆ ก่อนตี้จะมีโควิดเนาะ เปิ้นก็มาร่วมบุญกั๋นนัก บางครั้งบางรูป บางต้านบางคนเปิ้นก็ปวารณาร่วมบุญเป๋นก้ารถก้ารางหื้อครูบาอาจ๋ารย์ต๋อนเดินทางกลับ แต่ปี๋นี้ส่วนใหญ่จะเป๋นเรื่องของอาหารตี้ถวายพระภิกษุตังหลาย ครูบาอาจ๋ารย์ตังหลายตี้มาเข้าปริวาส ส่วนของก้ารถก้ารานั้นก็บ่ค่อยมีคนตี้มาร่วมอุดหนุนจุนเจือ เป๋นเจ้าภาพ ฟังดูตะคืนแล้วมันก็อยากจะจ้วยตรงนี้ แต่ว่าปี๋นี้คงบ่ตัน ศรัทธาญาติโยม อาตมาก็เลยได้ปรึกษาหารือกับครูบาอาจ๋ารย์แต่เจ๊า ได้ปรึกษาเมตต๋าต้านพระครูอภิวัฒนวิกรมว่า ต้านอาจ๋ารย์ครับ ปี๋หน้านั้นผมว่าอยากจะเป๋นเจ้าภาพสักวันนึ่ง แต่ก็อยากจะเป๋นเจ้าภาพในนามของเครือข่ายคลื่นสีขาวของเฮา ก็คือถ้าต๋ามก้าอาหารเนาะ ความจริงนี่ก้าอาหารเปิ้นประมาณก๋านไว้ตี้ 40,000 ศรัทธา 40,000 นี้จะสูง จะพอดีเนาะ จะเกินจะขาดก็ จะเกินก็บ่กี่บาท จะขาดก็บ่กี่สตางค์ เนี่ย ประมาณนี้ ถ้าประมาณ 40,000 ก็เป๋นก้าอาหารต่อวัน ถ้าพระสงฆ์ประมาณ 200 300 นี่ก็ประมาณนี้ ก็มีก๋านเลี้ยงตึงเจ๊าตึงเพล ตึงพระสงฆ์องค์สังฆเจ้าตี้มาเข้าปริวาส และพระครูบาอาจ๋ารย์ ปกตัตตาภิกขุตี้เป๋น มาเป๋นอาจ๋ารย์กรรม มาเป๋นเจ้าหน้าตี้ ก็ต้องดูแลเช่นเดียวกั๋น ตลอดเถิงญาติโยมตี้มาทำบุญ ก็ต้องมีอาหารดูแลศรัทธาญาติโยมตี้มาทำบุญตวย ต่อวันก็ประมาณ 40,000 นะ ก็เลยอู้กับต้านอาจ๋ารย์ว่าปี๋หน้ากระผมจะฮับเป๋นเจ้าภาพในนามของคลื่นสีขาว ต้านอาจ๋ารย์ว่าจาใดพ่องครับ อี้นะ ต้านอาจ๋ารย์ก็ว่า โอ้ ก็ทำตวยกั๋นก่ะ ผมก็กึ๊ดไว้เหมือนกั๋น ต้านอาจ๋ารย์ก็แนะนำว่าควรจะทำจาใดเนาะ ก็บอกหื้อศรัทธาญาติโยมว่าเป๋นมติกั๋นแล้ว บ่าเดี่ยวนี้ ได้อู้กับต้านอาจ๋ารย์ไว้ แล้วก็อู้กับศรัทธาญาติโยมบางส่วนไปละ ว่าปี๋หน้านี้เครือข่ายคลื่นสีขาว เฮาจะเป๋นเจ้าภาพในวันตี้ 12 วันตี้ 12 เฮาเป๋นเจ้าภาพ เฮาลวดถวายกั๋นวันตี้ 12 นั้นเลย วันตี้ 11 ของทุกปี๋เป๋นประเพณีทุกปี๋ตี้เฮาจะมาสวดอิติปิโส 108 จบตี้วัดปากตางเจริญ ส่งน้ำพระเจ้าทันใจ๋ตี้วัดปากตางเจริญ มีครูบาอาจ๋ารย์ตี้เข้าปริวาสทั้งหมดมาสวด แต่ปี๋นี้เอาพิธีมาทำตี้วัดใหม่ของเฮา วัดเหล่ามณฑาทิพย์ ตี้วัดปากตางเจริญก็เลยบ่ได้ทำกิจกรรมนี้ แต่ปี๋หน้าตี้จะทำนี่ก็คือทำตี้วัดปากตางเจริญ ก็จะนัดหมายศรัทธาญาติโยมจะออกอากาศเมินเหียน้อยนึ่ง จวนกั๋นมาทำบุญตวยกั๋นตี้วัดปากตางเจริญ มานอนตวยกั๋นตี้วัดปากตางเจริญส่วนนึ่ง มานอนตี้วัดเหล่ามณฑาทิพย์ของเฮาส่วนนึ่ง จะจัดกิจกรรมหื้อศรัทธาอี่ป้ออี่แม่คลื่นสีขาวได้มาปบปะกั๋น ได้มาฟังน้ำฟังธรรมตวยกั๋น ได้มาปฏิบัติธรรมตวยกั๋นตี้วัดปากตางเจริญ ก็ตี้นอนก็จะมีสองตี้ละ ปี๋หน้านี้นะ ศาลาก๋านประเรียนตี้เฮาสร้างกั๋นไว้ตี้วัดเหล่ามณฑาก็จะพร้อมบริก๋ารหื้อศรัทธาอี่ป้ออี่แม่ตังหลายได้มาใจ๊พักผ่อนนอนตี้นี่ แล้ววันตี้ 12 เฮาก็จะปากั๋นไปทำบุญตักบาตร แล้วก็ถวายก้าอาหารก๋างวันหื้อกับครูบาอาจ๋ารย์ต้านพระครูสุเมธธรรมเสวีตี้วัดม่อนฤๅษี บ่าเดี่ยวนี้อาตมาก็ตั้งใจ๋แล้วว่าทุกเดือนจะใส่ออมสินของตั๋วเก่าไว้ จะเขียนติดออมสินหั้นไว้ว่า งานปริวาสกรรม เจ้าภาพอาหารงานปริวาสกรรมวัดม่อนฤๅษี ปี๋ 2566 วันตี้ 12 ธันวา 2566 จะเขียนติดไว้เลยนะศรัทธา เดือนใดได้ฮับอันปัจจัยตี้ศรัทธาญาติโยมเปิ้นถวายมานักน้อยก็จะใส่สัก 500 สัก 1,000 หยังก็ว่าไป ใส่ไว้กู้เดือนกู้เดือนของตั๋วเก่านะ 12 เดือนศรัทธา มันก็ตึงได้ก่ะฮะ ก้าตั๋วเก่านี่สัก 10,000 นี่นะ กึ๊ดไว้อย่างอั้นศรัทธา และศรัทธาญาติโยมตี้ฟังรายก๋านตี้ลำปางก็ดี ตี้เจียงใหม่ก็ดี ตี้ไหนก็แล้วแต่ตี้เป๋นแฟนคลับของอาตมา จะฮอมตวยกั๋นก็ได้ ก็บ่ต้องเตรียมหยังนักหนาศรัทธา อาตมาอยากจะหื้ออี่ป้ออี่แม่มีความตั้งใจ๋ว่า สมมุติว่าเขียนออมสินเนี่ย เขียนติดตี้ออมสินหั้นไว้ อาจจะเก็บออมวันละบาทก็ได้ อันนี้คือก้าอาหารงานปริวาสกรรมวัดม่อนฤๅษีอี้นะ วันนี้มีตังค์บาทก็ใส่ไปบาทนึ่ง 5 บาทก็ใส่ได้ 5 บาท 10 บาท 20 บาทก็ใส่ไปทุกวันทุกวัน เฮาก่อยไปแกะวันตี้ 11 ศรัทธา เอามาเปาะกั๋นแกะตี้วัดปากตางเจริญสะม่วนศรัทธา เฮาจะมาแกะกั๋นตี้นี่ก็ดี อาตมากะว่าจะเอามาแกะตี้วัดปากตางเจริญวันตี้ 11 นะ ได้เต้าหื้อ เอาหื้อเข้าหั้นหมด บ่ได้นับ หื้อกั๋นจ้วยกั๋นนับ อีท่าจะม่วนดี เฮาก็เตรียมก๋านกั๋นไว้ เฮากึ๊ดไปแล้ว อาตมากึ๊ดแต่เจ๊านะ กึ๊ดแต่คืนมาแล้ว แต่เจ๊านี่พอได้ฟังจากอาจ๋ารย์ก็มีมติ ลงมติในใจ๋แล้วว่าจะทำแบบนี้ พอกึ๊ดแล้วก็มีความสุขแล้วศรัทธา อาตมาก็กึ๊ดว่า เออ วันหน้าอี่ป้ออี่แม่ตังหลาย อาตมาก็จะเป๋นรายวันตวยนะ รายวันตวยเนี่ย เออ วันนี้นึกเถิงวัดม่อนฤๅษีก็จ่อมไป จ่อมไป 10 บาท 20 บาท จ่อมไป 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 เถิงวันตี้ 11 เอามาเปาะกั๋นตี้วัดปากตางเจริญ ได้เต้าใดเอาไปฮอมตี้เป๋นก้าอาหารวัดม่อนฤๅษีหมด ก้าอาหารเปิ้นประมาณ 40,000 ถ้าเฮาได้เกินนั้นก็ถวายหมดนั่นนะ ถวายเพื่อจะเป๋นก้ารถครูบาอาจ๋ารย์ ตี้เปิ้นจะเดินทางกลับในวันสุดท้ายศรัทธา อันนี้บอกอันความตั้งใจ๋ของอาตมาไว้หื้อกับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายได้ฮับทราบ ใผว่าโครงก๋านนี้ดีก็กึ๊ดคนเดียว ทำคนเดียว วันตี้ 11 เฮามาเปาะกั๋นเนาะ บ่ต้องเป๋นเงินนักเงินหนา หยัง ก๋านทำบุญนี่เฮาสั่งสมไปกำน้อยกำน้อยศรัทธาอี่ป้ออี่แม่ เหมือนจ๋อมปลวกเนาะ ปลวกแป๋งจ๋อมของมัน แป๋งบ้านของมัน มันก็เอาดินมากำน้อยกำน้อย เต้าน้ำลายแปดมานั่นน่ะศรัทธา เผิ้งก็เหมือนกั๋น เอาขี้มาแป๋งฮางมันนะศรัทธาเหย ก็กำน้อยกำน้อย มันบ่สามารถจะแป๋งกำเดียวใหญ่โตได้ ก๋านทำบุญของเฮา ถ้าเฮาสั่งสมก้อยเยียะกำน้อยกำน้อยอย่างนี้ มันจะมีความสุข แต่ขอหื้อเขียนไว้ติดอันออมสินของเฮาหั้น ออมสินอันนี้อันจะเอาถวายวัดม่อนฤๅษี เขียนไว้เลย ซื้อออมสินมาเหียอันนึ่ง เขียนไว้เลย เขียนติดหั้นว่า ค่าอาหารพระเข้างานปริวาสกรรมวัดม่อนฤๅษี วันตี้ 12 ธันวา 2566 ศรัทธา ถ้าเฮาเป๋นอย่างไป อาตมากึ๊ดว่าอย่างอาตมาเนี่ย เฮาบ่ประมาทเนาะศรัทธา สมมุติว่า อยู่บ่เถิง 12 อัน 2566 กำเอียะ ออมสินของอาตมาตี้เขียนไว้หั้นว่า จะถวายอันเป๋นก้าอาหารของงานปริวาสกรรมวัดม่อนฤๅษีเนี่ย ญาติปี้น้องเขาจะเอาไปเยียะอย่างอื่นบ่ได้ศรัทธา เพราะเขียนระบุไว้แล้ว เขาก็จะได้เป๋นตั๋วแทนเอามามอบหื้อวัดม่อนฤๅษี มันก็เท่ากับว่าเฮาได้ทำบุญละ เฮาได้ทำบุญ ตั้งใจ๋แล้วได้ทำบุญแล้ว เถิงเฮาบ่อยู่ก็ต๋าม อาตมากึ๊ดไว้ เผื่อไว้เหมือนกั๋น ถ้าเฮาบ่อยู่ก็แสดงว่าเฮาได้ทำบุญละ มีความตั้งใจ๋ มีความปรารถนาตี้จะทำ เมื่อมีความปรารถนาตี้จะทำแล้ว ตั้งใจ๋แล้ว เริ่มปฏิบัติ เริ่มทำแล้ว ก็แสดงว่าเฮาได้บุญวัน ตั้งแต่วันแรกตี้เฮาเริ่มทำด้วยตั๋วเก่า อันนี้สัญญาว่าจะทำอย่างตี้ว่าไว้เนี่ยศรัทธา แล้วก็จะเอามาหื้อศรัทธาจ้วยกั๋นแกะนะ ของอาตมาจะได้เต้าหื้อก็ผ่อกั๋นเนาะ ศรัทธาจะได้เต้าหื้อก็มาผ่อกั๋น ใผตี้ฟังอยู่ต๋อนนี้เนาะ แชร์ความคิดนี้ไป หันตวยก็แชร์ไป ถ้าบ่หันตวยก็แล้วไปนะ โอ้ ต้านอาจ๋ารย์ ไปฮอมอย่างอั้นอย่าง เถิงเวลานั้น ก่อยว่ากั๋นดีกว่า ก็แล้วแต่ใผมัน แต่อาตมาอยากจะทำทุกเดือน ทุกเดือน มันจะได้เป๋นความสุขทุกเดือน ทุกเดือนไป เพราะอะหยังศรัทธา อาตมาเถิงตั้งใจ๋ข้ามปี๋อย่างอี้ เพราะว่างานปริวาสกรรมนี่เป๋นงานใหญ่ เป๋นหน้าตี้หลักของพระสงฆ์ตี้จะต้องชำระศีล เป๋นหน้าตี้หลักของพระสงฆ์จะต้องดูแลซึ่งกั๋นและกั๋น อาจ๋ารย์กรรม อาจ๋ารย์ตี้มาดูแลพระตี้เข้าปริวาส ถือว่าเสียสละนะศรัทธา เสียสละ เป๋นผู้ตี้ยึดมั่นในพระธรรมวินัยของพระพุทธเจ้า ถ้าตราบใดตี้เฮายังมีก๋านเข้าปริวาสกรรม มีก๋านชำระศีลกั๋นอย่างอี้ ก็แสดงว่าศาสนาของพระพุทธองค์ของเฮายังเจริญรุ่งเรืองไปแหมเมิน แต่ถ้าวันใดแล้วกิจกรรมอย่างอี้หายไป บ่มีใผเยียะ บ่มีใผทำแล้ว แสดงว่าศาสนาของพระพุทธองค์ของเฮาเนี่ย เมื่อมีพระภิกษุตังหลายบ่สนใจ๋ บ่ใส่ใจ๋ในก๋านเผยแผ่ ในก๋านดูแลพระธรรมวินัยแล้วศรัทธา ก็ต้องฝากไว้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันพรุ่งนี้แหมวันนึ่งนะ งานตี้วัดม่อนฤๅษี ศรัทธาอี่ป้ออี่แม่กึ๊ดใจ๋ได้ ใล่ใจ๋ตัน โอ้ อยากจะร่วมบุญตวยเปิ้นแต๊นาต้านอาจ๋ารย์ อี่แม่อยากจะฮอมก้ารถก้าลางครูบาอาจ๋ารย์ตี้เปิ้นมาตี้หั้น แม่ฮอมจะได้อี้นะ ถ้ามาบ่ไก๋ก็มาเอาเนาะ ตี้วัดม่อนฤๅษี แต่ว่า โอ้ ตั้งใจ๋แล้วอยากจะฮอม มาบ่ได้ มีเลขตี้บัญชีของอาตมา อยากจะหื้อเป๋นสะพานบุญหื้อ ก็โทรมาก็ได้ อู้จ๋ากั๋นเนาะ ถ้าผ่อแล้ว โอ้ อี่แม่คนนี้เกยใจ๊บริก๋ารกั๋นอยู่ เกยทำ เฮาโอน เฮาฮอมหื้อเปิ้น เปิ้นโอนมาหื้อเอี้ย ถูกระเบียบ ถูกระเบียบ บ่ขาดทุนอี้นะ ก็จะบริก๋าร แต่ว่าก็โทรอู้กั๋นหลังไมค์เอาเนาะ โทรอู้กั๋นหลังไมค์จะได้ทำความเข้าใจ๋ จะฮ้ายจะฮอมอย่างต่างๆ อาตมาก็เป๋นสะพานบุญหื้อทุกวัน ทุกวันนั้นแหละ ศรัทธาอี่ป้ออี่แม่ ศรัทธาญาติโยมอี่ป้ออี่แม่ก็ฮับปากแล้ว หื้ออาตมาทำบุญหื้อแล้ว เปิ้นก็โอนมาทุกวันเหมือนกั๋น บางครั้งอาตมาบ่จะได้ผ่อ ศรัทธาว่าเปิ้นโอนมา บ่โอนมา แต่ไว้ใจ๋กั๋นก็คือจบเต้าอั้นเนาะ จบเต้าอั้น อี่ป้ออี่แม่ต้องก๋านบุญ เฮาก็ทำหน้าตี้เป๋นสะพานบุญหื้อเหีย อย่างแต่เจ๊านี้ก็มีหลายๆ เนาะ ญาติโยมตางแม่คะปู้นนะ โยมแม่จันเนาะ ตางแม่คะเปิ้นก็ฝากมา บ่าเดี่ยวก็ถ้าจะฟังอยู่กั๋นนะ ปี้น้องตางเมืองฝางตางแม่คะเนาะ ก็ทำหื้อแล้วเนาะ ตึงสองต้านนะ อันอี่แม่จันนี่ 200 อี่แม่แหมโพน 100 ฮอมเปิ้นไปแล้ว แล้วก็แต่เจ๊านี้โยมแม่เทียมจันทร์ คนเที่ยง จากเวียงป่าเปาก็ฮอมหื้ออี่แม่แล้ว เปิ้นต้องก๋านฮอมข้าวสาร งานปริวาสตี้เปิ้นใส่บาตรก็ฮอมหื้อกับอี่แม่แล้วเนาะ อย่างเอี้ยศรัทธา บริก๋ารเป๋นสะพานบุญหื้อ เพราะหยัง เพราะว่าคนเฒ่าคนแก่บางครั้งบางทีเปิ้นฮอม 100 200 เนี่ย เปิ้นก็จะหื้อเปิ้นเดินตางมานี่มันก็เกินไปเนาะ แล้วบางคนเปิ้นเป๋นผู้ป่วย เป๋นคนเฒ่าตี้ไปไหนบ่ได้ แต่ใจ๋ของเปิ้นอยากฮอม วันก่อนโยมแม่อายุ 84 85 แล้วปี๋นี้เนาะ ก็หื้อต้านอาจ๋ารย์พิพัฒน์ได้โอนปัจจัยมาหื้อ เปิ้นก็มาฮอมอาหาร มาฮอมงานปริวาสโตย ฮอมตี้วัดเหล่ามณฑาทิพย์โตยเนี่ย ก็ดำเนินก๋านหื้อเรียบร้อยแล้วนะ อ่ะ ผ่อเวลาก่อน โอ้ 15 นาฬิกา 55 นาทีเนาะ ก็จะฮับสักสายสองสายก็แล้วกั๋นเนาะ คั่นรายก๋านสักเล็กน้อย เพื่อจะหื้อศรัทธาญาติโยมอี่ป้ออี่แม่ได้มีส่วนในก๋านจัดรายก๋านตวยกั๋น ฟังอยากตี้ไหนตางใด ได้ยินชัดก็บ่ชัดจาใด หรือว่าจะมาอู้จ๋าว่า โอ้ วันพูกอี่แม่จะไปวัดม่อนฤๅษีเน่อ ปะกั๋นปู้นเน่อ อี้ ก็โทรมาบอกเน่อ 0808844173 0808844173 เบอร์ตี้โทรมาบ่าเดี่ยวนี้บ่ต้าเน่อ อี่แม่เฮาใจ๊ไลฟ์สดอยู่เนาะ อี่แม่โทรมา 0808844173 เน่อ เบอร์นั้นตะวากับวันก่อนเนาะ ใจ๊เบอร์นั้นในก๋านนั้น ในก๋านหื้อศรัทธาโทรมา เปิ้นจ๋ำได้เบอร์นั้นเหียแล้วนะ เอาเบอร์ใหม่เน่อแม่ เอาเบอร์ตี้เฮาใจ๊ประจ๋ำเน่อ 0808844173 เน่อแม่ 0808844173 เจริญปอนอี่แม่ เจ้า ขอร่วมทำบุญเป๋นก้าเดินทางของพระคุณเจ้า 500 เน่อ โอ้ย ดีใจ๋ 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 เฮาก็กึ๊ดไว้นะ อี่แม่ วันพูกเฮาก็จะถวายก้าเดินทางหื้อครูบาอาจ๋ารย์เปิ้นตวยนะ ตะวาก็บ่ว่าได้นี่ ถ้าว่าตะวาก็จะ ตะวาแล้วกั๋น เฮาฟังอันวิทยุต้านอาจ๋ารย์เปิ้นอู้ตะคืนเนี่ย เฮาก็กั๊ดอกเนาะว่า ปี๋นี้เนี่ย อันก้าเดินทางมันมีบ่นักเต้าใดอี้นะ เปิ้นอู้กับครูบาอาจ๋ารย์หมู่ตี้เปิ้นเข้าปริวาสตวยกั๋นหั้นนะ เฮาฟังจากวิทยุนั้นน่ะ เฮาก็เลยมากึ๊ดว่า โอ้ อันก้าเจ้าภาพก้าอาหารปี๋นี้มันมีส่วนต่างบ่นักอี้นะแม่ มันก็ตัดมาใส่ตรงนี้ได้บ่นัก แต่เจ้าต้านอาจ๋ารย์ก็บอกว่าต้านพระครูเปิ้นจะใจ๊ปัจจัยหรือว่าเงินวัดสำรองออกไปก่อนตวยอี้แม่ ก็อินดูเปิ้นเนาะ จ้วยกั๋นคนน้อย เจ้า อัน โอนหื้อต้านเน่อ เจ้า เจ้า อี่แม่ แม่จันเรือนใส 500 เนาะ แม่จันเรือนใส วันพูกเฮาจะหื้อต้านอาจ๋ารย์มอบหื้อเปิ้นต่างหากเลยแม่ เรือนใส เจ้า เพราะว่าตะวาแม่ก็เอาทำบุญเหมือนกั๋น น้ำมันทำบุญวันเกิดตะวาก็ปันนะ ตี้จะไปอันกัลยานี่นะ เจ้าแม่ อ๋อ เจ้า เจ้า แล้ววันนี้ก็ทำบุญเป๋นก้าเดินทางของพระคุณเจ้า 500 เนาะ ทำบุญวันเกิดวันตี้ 1 มกรานี่เน่อ สาธุ อี่แม่ วันเกิดอี่แม่ 1 มกรากา เจ้า 1 มกราเจ้า โอ้ อย่ามาเลือกเกิดดีแต๊ว่ะ หึ ก็บ่ฮู้กับมัน โอ้ คนบุญนักเลย อวยพรล่วงหน้า อายุมั่นขวัญยืน 120 เจ้า สาธุ สาธุ วันพูกจะอันกราบนมัสการต้านพระครูสุเมธตวยเจ้าแม่ เจ้า สาธุ เดี๋ยวจะโอนเน่อ สาธุ แม่บุญฮักษาแม่เน่อ เจ้า ไหว้สาเจ้า โอ้ อี่แม่เข้าใจ๋เรื่องตี้อาตมาอู้ไปตะกี้เนาะ แม่จันเรือนใส โยมแม่เปิ้นโอนปัจจัยมาหื้อ 500 บาท เป๋นก้าปัจจัยหื้อพระคุณเจ้าตี้จะเดินทางกลับเน่อศรัทธา เจริญปอนแม่ยายพร นมัสการเจ้านะคะ เจ้า เสียดายเจ้า เอ้ย มันเนี่ยยังหวานอะ บ่เป๋นหยัง เป๋นก๋ำลังใจ๋กั๋น อย่างเอี้ย ฮู้ก๋ำลังกั๋น ศรัทธาอันอี่แม่ เนาะ เจ้า อายุมั่นขวัญยืนนะแม่ยายพรเน่อ เจ้า เจ้า บุญฮักษา บุญฮักษาแม่ยาย คุณโยมสิริพร โอ้ อาตมาฮับแล้วมันหลุดไปเหียเน่อ คุณโยมสิริพรเน่อ เจริญปอน อี่แม่ ฟังอยู่กา แม่บัวพัด กุลาน ครับ แม่อัน ออม 200 เน่อ ก้ารถก้าอย่างนั้นน่ะเน่อ แม่บัวพัด กุลาน ออม 200 โอเค ฮะ เจ้าแม่ ตุ๊ลูกจะ แม่นก่อเจ้า ฮะ แม่จงดีกับป้อหมอมีหั้นก่อเจ้า อี่แม่อยู่ อี่แม่อยู่ อี่แม่กับป้อหมอนอนแหมคืนแม่ อันเจ้าจะหื้อแม่จงดีออกหื้อเจ้าก่อนเน่อ ถ้ามาเมืองฝางเจ้าจะเอาแตนหื้อแม่จงดีนะ อ๋อ เอา บ่เป๋นหยัง อี่ อัน เฮาจะบอกเปิ้นก็แล้วกั๋น ถ้าจะได้ เฮาออกหื้อแม่ก็ได้ เดี๋ยวผ่อก่อนเนาะ เจ้า เฮาบอกหื้อก่อน เฮาเอาแม่จงดีออกหื้อก่อนก็ได้ เจ้าเดี๋ยวโทรบอกหื้อแม่จงดีตวยเน่อ เออ เจ้า เจ้า สาธุแม่ เฮาจะจดจื้อไว้แล้วเนาะ เออ ถ้าแม่จงดีมาเมืองฝางก็จะเอาหื้อแม่จงดี จะแตนแม่จงดี อ๋อ เจ้า เจ้า ได้แม่ ใจ้ เจ้า สาธุมาเน่อ สาธุ โอ้ บุญฮักษาศรัทธาเปิ้นเข้าใจ๋เนาะ เออ อี่แม่ โยมแม่แก้วบ้านกาดโป่ง อี่แม่โทรแหมใหม่เน่อ โอ้ ตางลำปางก็ฟังโล แม่แก้วโทรมาแหมใหม่ โยมแม่แก้วกาดโป่งเน่อ แม่โทรมาแหมใหม่ อ้อ น้องสุข ใจยามี แม่สุข ใจยามี เออ น้องสุข ใจยามี แม่ทะเนาะ คุณโยมสิริพร นันทิวงศ์ ตวยเน่อ โทรมา เจริญปอนโยมน้อง เจ้า จ๋าเจ้าตุ๊ปี้ วันพูกนี่เปิ้นอันจะเยียะหยังก่อตุ๊ปี้ วันพูกนี้อันตักบาตรวันสุดท้าย ครูบาอาจ๋ารย์ตี้เข้าปริวาสเปิ้นจะเดินทางกลับนะ จะถวายก้ารถเปิ้นเอียดละ ตุ๊ปี้ฮอมหื้อโยมน้องได้บ่าตุ๊ปี้ ได้ ได้ น้องจะฮอมก้ารถกา ฮอม เอ๊ะ ฮอมหยังก็ฮอมก็ได้ก้าตุ๊ปี้ อ๋อ ได้ ฮอมก็ได้ ได้ อันก้าอาหารวันพูกนี้มันบ่ได้ใจ๊แล้วเนาะ ตุ๊ปี้ก็จะเอาฮอมก้ารถหื้อเปิ้นอี้แหละละ เจ้า อันน่ะ หังโยมน้อง 200 หังโยมปี้จินดา 100 ตุ๊ปี้ ใจยามีเจ้า ใจยามี จินดา จินดา เจ้า คนน้องเต้าใดก่อ อันโยมน้อง 200 โยมปี้จินดา 100 เดี๋ยววันพูกโยมน้องจะโอนไปหื้อตุ๊ปี้เน่อ เจ้า ได้ละ ได้ ได้ สาธุเน่อ เจ้า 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 สาธุเจ้า บุญฮักษาเน่อละเน่อ โอ้ เดินทางไปไหนก็ขอหื้อปลอดภัยทุกเส้นทางเน่อละ เออ นะ เฮามีน้ำจิตน้ำใจ๋ต่อครูบาอาจ๋ารย์ก็สำคัญเน่อละ ได้บุญนักบุญหลายนะ เพราะว่าครูบาอาจ๋ารย์เปิ้นเดินตางมาเนี่ย บางคนเปิ้นก็บ่ใจ้มีตังค์สตางค์ เปิ้นมาสร้างปุญญาบารมีเปิ้น ถ้าเฮาได้จ้วยก้ารถก้าลางก้าพาหนะเปิ้นเนาะ ก็จะเป๋นบุญของเฮาเน่อ ตุ๊ปี้เป๋นสะพานบุญฮอมก้าเดินทาง 500 โอ้ น้องสิริพร นันทิวงศ์ สิริพรแหม 500 สิริพร นันทิวงศ์ น้องสาวอยู่ห้างชาติเปิ้น 500 บาท ได้น้องละ ตุ๊ปี้ฮอมหื้อเน่อ สะพานบุญฮอมเดินทาง โอเค มา มา ได้ ได้ ได้เนาะ จ้วยกั๋น อ้าว ศรัทธาญาติโยม เอาไปเอามาก็คงจะได้จ้วยครูบาอาจ๋ารย์หลายอยู่เนาะ ของอาตมาภาพก็ลงไว้ส่วนตั๋วแล้วเนาะ ศรัทธา เฉพาะก้ารถก้าเดินทางของครูบาอาจ๋ารย์ อาตมาภาพจะฮอม 1,000 บาทนะ ฮอม 1,000 บาท อี่แม่จันเดือนใส 500 น้องสิริพร 500 แม่บัวพัด 200 แม่สุข ใจยามี 200 เนาะ แล้วก็แม่จินดา ใจยามี 100 โอ้ ก็ได้หลายตังค์อะละละเนาะ เล็กๆ น้อยๆ จ้วยครูบาอาจ๋ารย์เปิ้นไป ศรัทธา ก๋านเดินต้าเดินตาง เฮาจะสังเกตว่า โอ้ บางเตื้อเฮาตกรถตกลา จะไปหั้นจะไปนี่ แปลกดีเหมือนกั๋นนะ ท่านอาจ๋ารย์จะไปไหน เดี๋ยวผมจะไปส่ง โอ้ บ่ไปนะ ท่านอันตุ๊เดินธุดงค์เน่อ อี่ป้ออี่แม่ น้องโยมน้อง ตุ๊ปี้เดินธุดงค์ บ่ขึ้นรถ ขึ้นสักกำเต๊อะ หื้อน้องได้บุญตวยสักกำเต๊อะ ดู ศรัทธาญาติโยม ถ้าเฮาสร้างบุญสร้างกุศลเป๋นก้าพาหนะนะ อาตมาเกยได้ฟังเนาะ เกยได้อ่านอีกเต๊อะ ในเรื่องของพระโพธิสัตว์ พระโพธิสัตว์เป๋นป้อก๊าไปทะเลทราย ตู้ มันฮ้อน ศรัทธา ทะเลทรายมันฮ้อนเปรี้ยงๆ เลยละ เออ ย่ำดินไปนี่ตี๋นปอจะสุกปู้นนะ เจริญปอน จากไหนเอ่ย เจ้า อี่แม่อู้ได้เลย เจ้า อยากจะทำบุญ จะขออัน จะขอเลขบัญชี อ๋อ อี่แม่ได้ก้า อี่แม่จื้อหยัง บอกจื้อก่อน แม่จื้อหยัง อี่แม่ปิดวิทยุกำก่อน แม่ขันคำเจ้า แม่ขันคำบุญชูเจ้า แม่ขันคำบุญชู อี่แม่ปิดวิทยุก่อนเน่อ แม่ปิดวิทยุก่อน แม่ขันคำบุญชูเจ้า เจ้า แม่ขันคำบุญชู บ้านแม่อยู่ไหน แม่อยู่เจียงใหม่นี่เจ้า อ๋อ เจียงใหม่แหละ ในองค์ลงเจียงใหม่กา ในตั๋วเมืองกา เจียงใหม่เนาะ แถวรอบนอกเลยเจ้า อ๋อ รอบนอก อี่แม่จะฮอมเต้าใด จะขอเลขบัญชีก่อน เลขบัญชีของตุ๊ 53 แม่จดได้ก่อ ตันก่อ ได้ก่ะเจ้า 53 5363 5363 0954 0954 91 91 เจ้า แม่ทวนละ ดู เห็นปะ 53 อันมีศูนย์ก่อทีแรกเนี่ย บ่มี บ่มี 53 เลย 5363 เนาะ เจ้า 0954 แล้วหยัง 91 แม่ 91 เจ้า อ๋อ ธนาคาร เจ้า กรุงไทยเน่อ ธนาคารกรุงไทย บ่าเดี่ยวนี้ยังบ่มีคนโอนหื้อเตื้อ บ่เป๋นหยัง แม่จดไว้ก่อน จดกำว่ากรุงไทยไว้ก่อนเดี๋ยวแม่จะลืม กรุงไทย เจ้า เจ้า รอละอ่อนเข้ามาก่อน เจ้า เจ้า ก้อย ถ้าแม่โอนแล้วอย่างใดก็ก้อยโทรบอกเฮาเนาะ เจ้า เจ้า ธนาคารกรุงไทยเน่อ จื้อเฮา แม่ฮู้จักอยู่เนาะ เจ้า เจ้า พระสมชาตินะเน่อแม่เน่อ สาธุเน่อแม่เน่อ เจ้า สาธุ เจ้า สาธุ เจ้า พระสมชาตินะ นมัสการเจ้า สาธุ โยมแม่ขันคำบุญชู เปิ้นจะฮอมเต้าใดยังบ่แน่เตื้อ ตะกี้เนาะ ตะกี้อันโยมแม่ ขอต่อกลับก่อนแล้วกั๋น มันสองสามรอบแล้วมันฮับบ่ได้นะ อี่แม่เปิ้นก็ โอ้ อี่แม่โทรสามรอบแล้ว ต้านบ่ฮับของอี่แม่ โทรกลับก่อนแล้วกั๋น โยมแม่แก้วกาดโป่ง อี่แม่ว่าอย่างใด จ้าแม่ อ๋อ เจ้า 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 แม่ ดีแล้ว ตางปุ้นชัดเจนก่อแม่ นี่เนาะลูก แม่บ่ได้ฟังเลย สี่เจ้าถัดกั๋น เลย มาออก บ่าเดี่ยวนี้เขาก่ำลังนี่อยู่เน่อ ละอ่อนเขาก่ำลังอันนี้อยู่แม่ อ๋อ สี่เจ้าแล้วนะ แม่บ่ได้ฟังเลยอะ เจ้าแม่ เจ้า เจ้า อันนี้ตุ๊ลุงอยู่ไหน อยู่ตี้วัดเหล่ามณฑาเนี่ยแม่เน่อ อ๋อ อยู่เจียงใหม่อยู่แหละ เจ้าแม่ เจ้า เจ้า อ๋อ เจ้า สาธุนะแม่นะ เจ้า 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 โมทนาสาธุเด้อลูกเด้อ เจ้า บุญฮักษา บุญฮักษาแม่เน่อ เจ้า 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 สาธุ สาธุ เจริญปอน เจริญปอน แม่บัวเย็น จันทบ ศรีหมวดเก้า นมัสการพระอาจารย์เจ้า เจ้า อี่แม่ อี่แม่จะฮอมสัก 100 อ๋อ ได้ก่ะแม่ ฮอมก้ารถหื้ออาจ๋ารย์เปิ้นเนาะ เจ้า ฮอมหื้อแม่ก่อนได้ก่อ ตี้แม่จะโอนเข้าบัญชี ได้ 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 เจ้า แม่บัวเย็น บัวเย็น จันทบ 100 เจ้า แม่ เจ้า ตุ๊จะดูแลหื้อเน่อ เจ้า เลขบัญชี 536 นี่เจ้าก่อ เจ้า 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 เอาเลขบัญชีเดิมนะแม่เน่อ สาธุ เจ้า สาธุ เจ้า เดี๋ยวหื้อลูกสาวโอนหื้อเนาะ เจ้า สาธุเนาะแม่เนาะ เจ้า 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 เอาละ ศรัทธาญาติโยม ขอพักสายสำหรับช่วงนี้ไว้ตังเต้าอี้ก่อนเน่อ กะเดี๋ยวก็เจอกั๋นใหม่ในชั่วโมงตี้สอง ความจริงข้ามชั่วโมงมาแล้วเนาะ เจอกั๋น เจ้าแม่ สัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ สวัสดีรอบสองเนาะ ศรัทธาญาติโยมเนาะ ปบปะกั๋นในชั่วโมงตี้สอง 14 นาฬิกา กี่นาทีแล้วต๋อนนี้เนาะ เข้า 16 นาฬิกา 13 นาที ชั่วโมงตี้สอง ศรัทธา ชั่วโมงตี้สองนี้ก็ขอเอาเรื่องราวดีๆ มาแบ่งปันกับศรัทธาญาติโยมเนาะ ก่อนจะแบ่งปันกับศรัทธาญาติโยมก็ขออนุญาตใจ๊พื้นตี้ตรงนี้ขอบคุณกับศรัทธาญาติโยมตี้ได้มาร่วมบุญมาร่วมกิจกรรมตวยกั๋นเนาะ ตี้วัดเหล่ามณฑาทิพย์ ในวันตี้ผ่านมาวันตี้ 20 ซึ่งมีก๋านเททองหล่อพระเจ้า พระเจ้าเก๊าตื้อ ซึ่งเป๋นพระเจ้าเก๊าตื้อจ๋ำลอง ตี้จ๋ำลองมาจากวัดสวนดอกหรือว่าวัดบุพพาราม อำเภอเมือง จังหวัดเจียงใหม่เนาะ ศรัทธาญาติโยม โอ้ พอดีมีสายเข้า อ่ะ ช่วงนี้ขอฮับสายนี้แล้วก็เดี๋ยวถ้าใผจะโทรมาก็เอา 16 นาฬิกา 45 นาทีเน่อ เจริญปอนแม่ แม่จะฮอมก้า รถอะลูก อ๋อ เจ้า เจ้า อัน เจ้า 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 ก็เดี๋ยวอันตุ๊ลูกโทรกลับเน่อแม่เน่อ ตุ๊ลูกจะโทรกลับ เจ้า เจ้า เดี๋ยวตุ๊ลูกจัดรายก๋านก่อนเจ้า เจ้า เจ้า สาธุแม่จ้า เจ้า เอาเป๋นว่ากะเดียวเน่อ ศรัทธาญาติโยมตี้กึ๊ดใจ๋ได้ไล่ใจ๋ตันเนาะ อาตมาคือจริงๆ แล้วอาตมาเป๋นความตั้งใจ๋ของตั๋วเก่าเน่อ บ่ได้มีความตั้งใจ๋ว่าจะเจตนาเรียรัยศรัทธาญาติโยมตังหลายร่วมอันถวายปัจจัยแต่อย่างใด แต่ก็อู้หื้อฟังว่า อนาคตตังปี๋หน้านั้นก็อยากจะทำส่วนตั๋วเรื่องนึ่งก็คือเรื่องอาหาร แล้วก็ปัจจัยถวายครูบาอาจ๋ารย์ตี้เปิ้นเดินตางมาเนาะ เป๋นก้ารถก้าลาหื้อเปิ้น ก็มีโยมแม่เปิ้นก่อเก๊ามา โยมแม่จันเรือนใส โอ้ อี่แม่ใค่ฮอมตรงนี้ 500 บาท ศรัทธาญาติโยมหลายคนก็อยากจะฮอม ก็เดี๋ยวหลังไมค์ก่อนแล้วกั๋นเนาะ ถ้าอู้หน้าไมค์นี้เหมือนกับว่าเฮาจะประกาศรับเรียรัย อาจจะบ่ตรงวัตถุประสงค์ตี้ได้อู้ไป ศรัทธา บางครั้งบางทีจัดรายก๋านอย่างอี้ก็ล่อแหลมเนาะ มันก็เสี่ยงต่อบางคนเปิ้นอาจก็หวังดี บางคนก็เข้าใจ๋ บางคนก็บ่เข้าใจ๋นะ โทรมาอู้กั๋น หลังจากตี้อาตมาออกรายก๋านไปแล้วในเรื่องนี้กั๋นแล้วกั๋นเนาะ หื้อได้รับทราบกั๋น ถ้าจะฮ่วมบุญตวยกั๋น จะได้อู้กั๋นเมินๆ อี่แม่จะฮอมลักษณะใดก็ว่ากั๋นเนาะ จะวิธีใดก็ค่อยอู้กั๋นเน่อ เอาละ ศรัทธาอี่ป้ออี่แม่ ตะวานี้ขอบคุณกับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้เดินตางมาร่วมบุญกั๋นเนาะ ตี้วัดเหล่ามณฑาทิพย์ เสร็จไปเรียบร้อย ครูบาอาจ๋ารย์เปิ้นก็ฝากขอบคุณ จริงๆ แล้วค่ำคืนตี้ผ่านมาก็อู้ไปจะนักเหมือนกั๋น ขอบคุณทุกคณะทุกฝ่ายตี้มา ซึ่งงานทุกอย่างถ้าบ่มีความร่วมไม้ร่วมมือจากศรัทธาญาติโยม ลำพังครูบาอาจ๋ารย์ก็คงเยียะหยังได้บ่นัก งานสำเร็จก็คือเป๋นความสำเร็จของคนตังหมู่เนาะ ตึงคนอยู่ คนจ้วย คนหยังต่างๆ คนอยู่นี่ก็คือศรัทธาวัดเหล่ามณฑา ได้รับก๋ำลังแรงใจ๋จากเฒ่าแก่อี่ป้ออี่แม่มาจ้วยกั๋นส่งเสริมสนับสนุน ก็เป๋นบุญอย่างยิ่ง ต้านตังหลายก็ได้บุญเต๋มๆ ไปเนาะ โอกาสตังหน้าก็คงจะได้ร่วมด้วยจ้วยกั๋น โยมป้อโยมแม่ก็ดี ครูบาอาจ๋ารย์ก็ดี มีกิจกรรม มีก๋านมีงานตางบ้านของต้านนะ ปี้น้องศรัทธาวัดเหล่ามณฑาทิพย์ของเฮา ตลอดเถิงครูบาอาจ๋ารย์ก็ยินดีจะไปจ้วยเหลือเติมเติมกั๋นเนาะ ขอบคุณทุกท่านเป๋นอย่างสูง สำหรับวัดม่อนฤๅษีในวันพรุ่งนี้เนาะศรัทธา เป๋นวันก๋านตักบาตรวันสุดท้ายเนาะ วันสุดท้ายตี้จะทำบุญตักบาตร ศรัทธาญาติโยมจะมาร่วมบุญ ทำบุญตักบาตรกับครูบาอาจ๋ารย์เป๋นวันสุดท้าย แล้วก็ส่งครูบาอาจ๋ารย์ตี้เปิ้นเดินทางเนาะ หื้อก๋ำลังใจ๋เปิ้น เปิ้นเดินทางมาเข้าปริวาสบ้านเมืองของเฮา มาสร้างบ้านเมืองของเฮาหื้อเป๋นแผ่นดินธรรมแผ่นดินทอง เกิดบุญเกิดกุศล เพราะทุกค่ำทุกคืนตี้เปิ้นมาเข้าปริวาส เปิ้นสวดมนต์ไหว้พระปฏิบัติธรรมศรัทธา ก๋านปฏิบัติธรรมอยู่ในพื้นที่ไหน จังหวัดไหน หมู่บ้านไหน ตำบลไหนเนาะศรัทธา มันก็จะเกิดความร่มเย็นอยู่ในหมู่บ้าน ในตำบล ในชุมชนแห่งนั้น ครูบาอาจ๋ารย์เปิ้นระลึกเถิงเรื่องนี้ ก็เลยทำกิจกรรมปริวาสกรรม บ่ใจ้ทำมา 2-3 วัน ศรัทธาอี่ป้ออี่แม่ตังหลาย ทำกั๋นมาเป๋นเวลาร่วม 30 ปี๋แล้วเนาะ ซึ่งก็เป๋นความตั้งใจ๋ตี้ โอ้ หาตี้สุดบ่ได้นะ ตี้ตั้งใจ๋ทำกั๋น แล้วก็มาเถิงบ่าเดี่ยวนี้ ก็คงจะเป๋นหน้าตี้ของหมู่เฮาตี้จะสร้างหื้อครูบาอาจ๋ารย์เปิ้นสบายอกสบายใจ๋ ถ้าเดินตางมาเนาะ เจริญปอน เจ้า อี่แม่ กะเดียวก่อนบ่ หลังไมค์เอา เออ หลังไมค์เอาเนาะ เจ้า เจ้า สาธุนะแม่เน้อ ขอบคุณแม่รองบ้านใหม่ดอนไฟเนาะ เอาหลังไมค์เอา เอาหลังไมค์เอา เออ เอาหลังไมค์เอา สงสัยละ ถ้าจะมาร่วมฮอม เออ จะฮอมก้ารถก้าลางครูบาอาจ๋ารย์ได้เน้อ อี่แม่เน้อ อู้กั๋นตังหลังไมค์เอา อู้กั๋นตังหลังไมค์ เวลาหน้าไมค์นี้ บางคนก็ว่าดี บางทีมันก็เถิงจะเป๋นเรื่องตี้ดีก็ได้นะ แต่ว่ามันเป๋น มีก็มีเรื่องของเปิ้นบอกว่าข้อกฎหมายเนาะ ของก๋านอัน เรี่ยไรอะหยังต่างๆ เนี้ย เถิงเฮาจะทำถูกก็จ้างเต๊อะ แต่บางทีบางสถานีเปิ้นมีกฎมีระเบียบของเปิ้น อาตมาก็กั๋วเรื่องนี้เนาะ เพราะว่าเฮาถ่ายทอดไปหลายสถานีเนาะ ระมัดระวังหน้อยนึ่งนี่นะ แต่ก็อู้หื้อฟังว่า ในวันพรุ่งนี้จะมีกิจกรรม ก๋านทำบุญตักบาตรตี้วัดม่อนฤๅษีเป๋นวันสุดท้าย อยากจะหื้ออี่ป้ออี่แม่ได้มาหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ ตึงผู้ทำงาน ตึงครูบาอาจ๋ารย์ตี้เปิ้นมาเข้าปริวาสกรรมเนาะ หลังจากเปิ้นบิณฑบาต เปิ้นฉันเจ๊าเรียบร้อย เก็บครอบเก็บครัวขึ้นรถ เปิ้นก็จะเดินต๋าเดินตางกั๋นละ วันพรุ่งนี้ถ้าเปิ้นจะไปเจียงใหม่ก็จะมีรถฮับส่งไปตางเจียงใหม่ ไปตางสถานีขนส่ง ไปตางลำปูน ไปหยังหลายตี้หลายแห่ง บางพ่องเปิ้นก็ขึ้นรถมานะศรัทธา บางพ่องเปิ้นก็ มีศรัทธาญาติโยมมาส่ง บางครั้งบางรูปบางองค์เดินทางมาจากต่างประเทศ ตางสิงคโปร์ ตางมาเลเซีย ตางจังหวัดภาคใต้ ตึงภาคใต้ ตึงภาคกลาง ภาคตะวันออก เฉียงเหนือเนาะ ภาคตะวันออก ศรัทธา มากั๋นทุกสารทิศ ครูบาอาจ๋ารย์แต่ละรูปละองค์ตี้มาเข้าปริวาส ทราบจากครูบาอาจ๋ารย์ว่าบางรูปบางองค์จบด็อกเตอร์ บางรูปบางองค์เป๋นเปรียญธรรมเก้าประโยค แต่เปิ้นบ่บอกนะ เปิ้นบ่เปิดเผยตั๋วต๋นหยังนะ เปิ้นมาปฏิบัติธรรม บ่ต้องก๋านมา แสดงตั๋วหื้อใผได้ เป๋นนี้แต่อย่างใดเนาะ บ่ต้องก๋านหื้อใผได้ต้องมาต้อนฮับขับสู้ดูแลเปิ้น พระตี้เข้าปริวาสกรรมเนี่ย โอ้ เปิ้นมีความอ่อนน้อมถ่อมตั๋วศรัทธา เหมือนกับว่าเฮาไปเข้าค่ายนั่นน่ะศรัทธา คุณจะเป๋นหยังมาก็แล้วแต่ ไปเข้าค่ายเป๋นกำนันก็เปิ้นก็ปลดกำนันออกเหีย ต๋อนเข้าค่ายนั้น หื้อเป๋น ลูกค่าย หื้อเป๋นคนตี้ไปทำ กิจกรรมร่วมกับเปิ้นนะ เนาะ ใผจะทักทายมาจากใน ตางในเฟซบุ๊กของอาตมาก็ได้เนาะ ฝากข้อความไว้ในเฟซบุ๊กก็ได้ ฝากข้อความไว้ตางไลน์ก็ได้ หรือว่าจะโทรมา ร่วมบุญร่วมกุศล ก็ยินดีตี้จะเป๋นสะพานบุญหื้ออี่ป้ออี่แม่เนาะ ตี้ปลงอกวางใจ๋ไว้ใจ๋อาตมา ก็จะดูแลหื้อตรงนี้ ศรัทธาญาติโยม แล้วก็งานตี้ครูบาอาจ๋ารย์เปิ้นทำกั๋นนี้นะ ก็เป๋นงานจริงๆ แล้วอย่างของต้านอาจ๋ารย์พระครูสุเมธนี้มันเป๋นประเพณีตี้เปิ้นทำทุกปี๋นะ งานปริวาสนี้บ่ใจ้ว่า ปี๋นี้จัดวันนี้ ปี๋หน้าจัดแหมวันเนี่ย เปิ้นจะเป๋นงานปริวาสตี้แต่ละตี้ละแห่งเปิ้น บ่หื้อมันตรงกั๋น เพราะครูบาอาจ๋ารย์บางครั้งเปิ้นต้องไปจ้วยกั๋นศรัทธา ของเฮานี้ก็คือ 12 เถิงวันตี้ 20นะ ก็จะจบวันพูกแล้วเนาะ จบ 22 เนาะ จบวันพรุ่งนี้ ศรัทธาญาติโยมใผอยู่ไก๋ก็มาตักบาตรตวยกั๋น ใผอยู่ไก๋ จะฝากฮ้า จะฝากฮอมจาใดนั้น ก็อู้กั๋นหลังไมค์เอาเนาะ เพราะว่าช่วงอยู่หน้าไมค์นี่เฮาจะมาฮับสายจดจื้อเสียงเรียงนามก็คงจะ ยาวไป ยืดเยื้อไป วันนี้อยากจะอู้เถิงเรื่องก๋านสร้างบุญสร้างกุศล หาเหตุทำบุญศรัทธา หาเหตุผลในก๋านทำบุญ บางครั้งบางทีคนเฮาเนี่ยศรัทธาจะทำบุญสักอย่างนึ่งเนี่ย มันก็ต้องมีเหตุนะ มันต้องมีเหตุหื้อเฮาทำบุญ อย่างเช่นว่ามีก๋านเป๋นก๋านต๋ายเกิดขึ้นในครอบครัวของเฮาเนี่ย เยียะจาใดจะหื้อมันเกิดประโยชน์ ก็คือถ้าเปิ้นมีก๋านต๋ายเกิดขึ้น ถ้าเป๋น ตางพุทธของเฮาก็คือนิมนต์พระสงฆ์องค์สังฆเจ้า มาเตสน์ธรรม มาสวดพระอภิธรรม ทำไมต้องมาเตสน์ ก็เตสน์เพื่อจะ มาสั่งสอน เอาน้ำเอาธรรมมาสั่งสอนศรัทธาญาติโยม แล้วก็ จะได้อุทิศบุญ อุทิศกุศล ตี้นิมนต์พระสงฆ์องค์สังฆเจ้ามาเทศน์มาสวดอย่างต่างๆ นั้นนะ ไปหื้อกับผู้ตี้ล่วงลับดับขันธ์ไปแล้ว เปิ้นก็จะได้บุญได้กุศลตวย ศรัทธาอี่ป้ออี่แม่ตังหลาย อันนี้ก็เป๋นสิ่งตี้เป๋นกุศโลบายอย่างนึ่งเนาะ ถ้ามีก๋านต๋ายเกิดขึ้นนี่ ถ้าเอาไปเผาเลยได้ก็ มันก็บ่เป๋นปัญหา อย่างสมัยก่อนเปิ้นก็เยียะอย่างอั้น อย่างประเทศอินเดียเนี่ย เวลาต๋ายเปิ้นก็เอาไปเผาฮิมแม่น้ำ จ้างคนหามไปเผา เปิ้นก็บ่ได้ไปเผาเอง บ่มีกิจกรรมอะหยังสักอย่าง อย่างบ้านเฮาเนาะ มีคนโยมเปิ้นแจ้งมาตางเฟซบุ๊กตางไลน์ปู้นเนาะ จะร่วมบุญตวยก็เดี๋ยวก่อนเนาะ อี่แม่ ถ้าตุ๊ออกรายก๋านไปแล้วจะติดต่อกลับไปเนาะ ตางประเทศอินเดียเนาะ เปิ้นก็บ่ได้มีพิธีอย่างอี้ ใน ประเทศไทยของเฮาสมัยก่อนก็เหมือนกั๋น อาตมายามน้อยเกยได้หันอยู่ ศรัทธาญาติโยม เวลาเปิ้นมีคนต๋ายเนี่ย เปิ้นก็เอาไปตึง บางเตื้อต๋ายบ่าคืนก็เอาไปบ่าคืนเลยก็มีนะ เปิ้นหามกั๋นไปนะ หามกั๋น บางเตื้อหันผมหันเผ้าเปิ้น อันตี้มันตกลงมาจากก๋านตี้เปิ้นหามเนี่ย เปิ้นเอาผ้าเอาอัน บางเตื้อก็เอาสาดมามัดๆๆ ก็หามไปอย่างอั้นนะศรัทธา เออ เป๋นหน้าดีกว่าเหมือนกั๋นนะ สมัยก่อนเนี่ยเนาะ บางท่าต๋ายทั้งกลม เปิ้นก็เอาไปฝังเนี่ยศรัทธา หามไปอย่างอั้นน่ะ ไปฝัง อันนี้ก็เป๋นสมัยก่อนก็บ่ได้ทำบุญอย่างปัจจุบันนี้เนาะ อย่างปัจจุบันนี้เปิ้นก็ทำบุญกั๋น เปิ้นก็บอกว่าทำหื้อมันถูกต้องเอกอะ อย่างตางส่วนกลางภาคกลางเปิ้นทำอย่างใด บ้านเฮาก็ทำอย่างอั้น ในสมัยยุคต้นๆ แรกๆ บ่าก่อนนี้ เวลามีก๋านเป๋นก๋านต๋ายเกิดขึ้นนี้ เปิ้นก็ สมัยนั้นบ่มีโฮงเย็นเนาะ เปิ้นก็เก็บไว้บ่เมินนะ วันสองวันเปิ้นก็เอาไปเผาแล้ว บ่าเดี่ยวนี้มีหีบเย็น มีโฮงเย็น มันก็เก็บไว้เมินได้ สมัยก่อนนี่ถ้าเก็บไว้ 4-5 วันศรัทธา บางเตื้อมันเจอวันหยังก็เปิ้นเข้ากองตี้เปิ้นบ่เผาศพนะ มันก็เป๋นปัญหาสำหรับก๋านตี้ว่าถ้าเอาไปเผาวันนั้นมันก็จะเสีย เผาวันนี้ก็เสีย เก็บไว้หลายวัน พอเก็บไว้หลายวันมันก็เหม็นเนาะ ธรรมดาแล้ว คนเฮาต๋ายไปแล้ว สภาพร่างกายมันก็เน่าก็บูด ก็เน่าก็เหม็น น้ำเลือดน้ำหนองมันก็ไหลออกจากทวารตังหลาย จากเนื้อหนังตี้แตกตี้ปริออกมา มันเอาไป เปิ้นเอาใส่ในหีบโลดศรัทธา เอาหยังไปห่อ เอาถุงพลาสติกเอย หยังเอย ทำไปหุ้มไปห่อ มันฮ้อม มันอบ มันอึบ ก็เลยก๋ายเป๋น โอ้ บางเตื้อน้ำเลือดน้ำหนองไหล แมงงวนตอมพึ่งๆ อะศรัทธา มันก็เก็บไว้เมินบ่ได้ เมินตี้สุด 3 วันอย่างเงี้ยเนาะ สมัยก่อน แต่สมัยนี้ 4-5 วันได้ เก็บไว้เพื่อหยัง เพื่อจะหื้อลูกหลานได้มีโอกาสตั้งสติตั้งตั๋ว ทำบุญอุทิศส่วนบุญไปหื้อเปิ้น ก็หาเหตุหื้อได้ทำบุญนั่นเองศรัทธา พระสงฆ์องค์สังฆเจ้าก็มีโอกาสไปฮับ ฉลองศรัทธาญาติโยมไปฮับกิ๋นฮับตาน ไปเตสน์ไปสวด ก็เป๋นประโยชน์ในก๋านตี้พระสงฆ์เปิ้นก็จะได้ไปแสดงธรรม โอ้ ได้ฮ่ำได้เฮียนมา บ่มีโอกาส บ่มีเวทีได้เผยแผ่เลย พอมีก๋านต๋ายเกิดขึ้นในหมู่บ้านในชุมชน พระสงฆ์องค์สังฆเจ้าตี้อยู่ในหมู่บ้านในชุมชนเปิ้นก็ได้ไปเตสน์ไปสวดไปสอน ก็จะเกิดก๋านทำหื้อก๋านเผยแผ่พระธรรมของพระพุทธเจ้ามันได้แผ่ได้ขยายไป เถิงจะเป๋นวงแคบๆ มันก็ยังดีกว่าตี้มันบ่มีกิจกรรมหยัง แล้วก็เวลาเปิ้นจะมีประเพณีเนาะ บ้านเฮานะ ประเพณีตานข้าวจี่ข้าวหลามก็ดีเนี่ย เปิ้นก็จะตานหาบุพการี ได้สืบข้าวสืบของจากป้อจากแม่มา เนี่ย ก็ตานไปหื้อเปิ้น วันเดือน 10 เป็งก็ดี เดือน 4 เป็ง เดือน 10 เป็ง ศรัทธา เดือน 10 เป็ง ตานเปตตะพี ก็เป๋นกุศโลบายทำหื้อลูกหื้อหลานได้ระลึกเถิงปิต๋ามารดาตี้ล่วงลับไป แล้วก็ทำบุญอุทิศไปหา บ่าเดี่ยวนี้เดือนจี๋ปี๋ใหม่เนาะ ปี๋ใหม่เมียงก็ทำบุญหื้อป้อหื้อแม่หื้อปู่ย่าตายาย ปี๋ใหม่ไทยก็ทำบุญเนี่ย มีโอกาสเยอะๆ หลายครั้งหลายเวลา เข้าพรรษาก็ทำบุญหื้อป้อหื้อแม่ ออกพรรษาก็ทำบุญหื้อป้อหื้อแม่ ศรัทธา ตลอดเถิงเดือนยี่เป็งอย่างเงี้ย เปิ้นก็ทำบุญหื้อป้อหื้อแม่หื้อปิต๋ามารดา อันนี้ก็เป๋นกุศโลบายตี้คนสมัยก่อนครูบาอาจ๋ารย์ นักปราชญ์บัณฑิตตังหลาย เปิ้นทำหื้อเฮาได้มีโอกาสสร้างบุญสร้างกุศล ปี๋นึ่งก็หลายครั้งตวยกั๋น แล้วแต่เฮาจะมีโอกาส วันใดเวลาใดก็ควรจะทำ มีก๋านเป๋นก๋านต๋ายก็ทำ มีก๋านขึ้นบ้านใหม่ มีแต่งงาน มีบวชก็ทำบุญตวยกั๋น ร่วมบุญร่วมกุศล เพราะว่าสิ่งเหล่านี้มันคู่กับตางพุทธศาสนาของเฮาศรัทธา ก๋านหื้อตานเนี่ย ทำไมเฮาต้องหื้อตาน ก็เพื่อจะขจัดความตระหนี่ถี่เหนียวตี้มันเกิดขึ้นในจิตในใจ๋ของมนุษย์คนเฮา ทุกคนเป๋นธรรมชาติศรัทธา เฮาได้ข้าวได้ของหยังมานี่ เฮาก็ฮักก็หวง บ่อยากจะหื้อใผ แต่ว่าก๋านฮักก๋านหวงบางครั้งเนี่ย มันเป๋นความโลภไปเหีย มันอยากจะได้ มันบ่อยากจะเสียสละ จิตใจ๋ตี้อยากจะได้อย่างเดียว จิตใจ๋ตี้บ่อยากเสียสละนั้น เป๋นจิตใจ๋คับแคบ เป๋นจิตใจ๋ตี้บ่มีเมตต๋าต่อสรรพสัตว์ ถ้าเฮามีอยู่มีกิ๋น ถ้าเฮาแบ่งปั๋นนั้น จิตใจ๋ของเฮามันก็จะละความตระหนี่ถี่เหนียวออกไปเรื่อยๆ กุศโลบายในก๋านหื้อตานนั้นก็เพื่อจะเฮาลดความตระหนี่ถี่เหนียวของเฮา ก๋านหื้อตานนั้นมันก็เลือกเหมือนกั๋นศรัทธา เปิ้นบอกว่าเหมือนกับเฮาหว่านกล้า หว่านเมล็ดพันธุ์ เมล็ดพันธุ์ดีๆ แต่เฮาไปหว่านบนพื้นตี้ตี้มันบ่มีน้ำ บ่มีท่า บ่มีดิน หรือว่ามีดินเป๋นดินก็ดี มีแต่หญ้าแต่ก๋ง อุกล้วนท่วมรกไปหมด เมล็ดพันธุ์ต้นพันธุ์เฮามันก็เจริญงอกงามบ่ได้ ฉันใดก็ฉันนั้น ก๋านทำบุญก็เช่นเดียวกั๋น ต้องฮู้จักว่า เออ เฮาทำบุญไปแล้วมันจะเกิดประโยชน์จริงหรือไม่ เพราะสิ่งตี้เฮาจะหื้อตานไปนั้นแหละ ถ้าเฮาหื้อตานกับคนตี้เปิ้นบ่ปรารถนาอยากจะได้อะ คนเปิ้นบ่หิวข้าว คนตี้เปิ้นกิ๋นข้าวอิ่มแล้ว คนตี้เปิ้นร่ำรวยแล้ว โอ้ เฮาเอาของ เอาข้าว เอาป๋า เอาข้าวน้ำโภชนาอาหารไปหื้อเปิ้น เปิ้นก็จะถือว่า โอ้ มันดูถูกเฮาแล้วนี่ มันหาว่าเฮาบ่มีหยังกิ๋นก้าอะ กับข้าวอี้เฮาบ่เอาซ้ำ เฮาบ่กิ๋นซ้ำอะ ศรัทธา มันก็อาจจะ เออ เฮาก็ โอ้ ตั้งใจ๋เอาหื้อแต๊โล เป๋นหยังมาดูถูกของตานเฮาก้าอะ มันก็มีหลายอย่างเนาะศรัทธา เฮาจะหื้อต่อเมื่อ เออ เปิ้นอยากเอกอะ เปิ้นจ๋ำเป๋นต้องใจ๊ เปิ้นจ๋ำเป๋นต้องกิ๋น เปิ้นลำบากแต๊ เฮาหื้ออย่างอั้นก็จะได้บุญอยู่ มันก็จะต้องผ่อเหมือนกั๋นเนาะ บางครั้งอันนี้เปิ้นอิ่มเปิ้นเต๋มแล้ว แต่เฮาเอาไปหื้อเปิ้นอย่างเอี้ย มันก็บ่เกิดประโยชน์ ถ้าเฮาไปหื้อคนตี้เปิ้นขาดแคลน มันก็จะเกิดประโยชน์ และสิ่งสำคัญศรัทธา เนื้อนาบุญเนี่ย พระพุทธเจ้าพระองค์ทรงตรัสว่า ทักขิเณยบุคคลเนี่ย คือเนื้อนาบุญของโลก โลกก็คือสรรพสัตว์ตังหลาย อย่างพระสงฆ์องค์สังฆเจ้า เปิ้นมีศีล เปิ้นฮักษาศีล เปิ้นปฏิบัติธรรม เปิ้นมีเนื้อนาบุญ เฮาถวายข้าวน้ำโภชนาอาหารแก่เปิ้น เฮาก็จะได้มีบุญ มีเรื่องเล่าว่าในสมัยพุทธกาลนั้น ท่านอนาถปิณฑิกะเศรษฐีนั้น ศรัทธา เปิ้นเป๋นเศรษฐีตี้ใจ๋บุญ เปิ้นก็สอนลูกสอนหลานเปิ้นหื้อสร้างบุญสร้างกุศลเหมือนกับตั๋วเปิ้น บางครั้งบางทีลูกบางคนเนี่ย โอ้ บ่สนใจ๋เข้าวัดปฏิบัติธรรมฟังธรรม เอาแต่กิ๋นแต่เล่น เปิ้นก็หากุศโลบายหื้อเข้าไปฟังน้ำฟังธรรมจ๋นได้ แล้วก็เปิ้นก็มีหลานคนนึ่งเนาะ ท่านเศรษฐีคนนี้นะ หลานของเปิ้นนั้นเป๋นคนตี้เป๋นหลานน้อยอยู่อี้เต๊อะนะ แล้วก็คนปี้เลี้ยงของหลานน้อยของเปิ้นนี้ เอาตุ๊กต๋า เปิ้นบอกว่าเป๋นตุ๊กต๋าแป้งอี้นะ หื้อน้องน้อยหลานของท่านอนาถปิณฑิกะเศรษฐีนี่เล่น แล้วก็บอกว่าฮักษาดีๆ นะ ระวังนะ ไปหื้อน้องน้อยของ อันนี้คือลูกของตั๋วเน่ออี้นะ ลูกของตั๋ว ตั๋วเองนั้นเป๋นลูกของป้อของแม่ ป้อแม่ปฏิบัติต่อตั๋วอย่างใด น้องน้อยนั้นก็ทำกับตุ๊กต๋าอย่างอั้นนะศรัทธา ฮักเหมือนลูก จะไปไหนก็อุ้มไป จะวางก็เอาวางในตี้ตี้ดีตี้ปลอดภัย เวลานอนก็เอานอนตวย เวลาอยู่ก็เล่นกับตุ๊กต๋า ถ้าบ่มีตุ๊กต๋านั้น เขาจะลึกเขาจะฮ้ายศรัทธา เปิ้นก็เลยเอาตุ๊กต๋าแป้งนั้นน่ะ คนเลี้ยงปี้เลี้ยงของเปิ้นเนี่ยแป๋งตุ๊กต๋าแป้งหื้อนะ เปิ้นก็ฮักตุ๊กต๋าแป้งของเปิ้นนี่กาศรัทธา เปิ้นอยู่ตี้ไหนก็ต้องมีตุ๊กต๋าแป้งอยู่ตวย บ่เกยขาดจากกั๋น แม้เวลาหลับ เวลานอน เวลากิ๋น เวลาเล่น ตุ๊กต๋าแป้งจั้งอยู่ข้างตั๋วตลอดเวลา บังเอิญว่าวันนึ่ง น้องน้อยเนี่ย ก๋ำอุ้มตุ๊กต๋าแป้งเดินไป ต้องสะดุดหกล้มศรัทธา ตุ๊กต๋าแป้งก็หล่นจากมือตกไปตี้ดิน ตวบ แตกเลยศรัทธา โอ้ น้องน้อยก็ไห้ปันจีปันขวัญ ลูกฉันต๋ายเหียแล้ว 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 คนตังหลายมาปลอบใจ๋อย่างใดก็บ่ฟัง ไห้อยู่หั้น คนไห้ติ๊กๆ ศรัทธา คนเลี้ยงก็บ่ฮู้จะเยียะจาใด เอาไปหื้อใผมาปลอบก็บ่เอาบ่ฟัง ก็เลยอุ้มไปหาต้านอนาถปิณฑิกะเศรษฐี ซึ่งต้านเศรษฐีได้ยินหลานไห้ก็บอกเขาอุ้มไปหาเหมือนกั๋น ซึ่งในขณะนั้นเนี่ย ต้านอนาถปิณฑิกะเศรษฐีก่ำลังอังคาสพระพุทธเจ้า ก่ำลังฟังอนุโมทนาจากพระพุทธเจ้าอยู่ พอน้องน้อยไป น้องน้อยไห้เสียงดัง พระพุทธองค์ก็ทรงหยุดก๋านกล่าวสัมโมทนียกถาเตสน์ธรรมหื้อต้านอนาถปิณฑิกะเศรษฐีฟังนั้นหยุดลง ต้านเศรษฐีก็ถามว่า เกิดอะหยังขึ้น ใผเยียะหื้อหลานของปู่ไห้นี่อี้นะ น้องน้อยก็บอกต้านเศรษฐีว่า ต้านปู่ บ่าเดี่ยวนี้ลูกของหนูต๋ายเหียแล้ว ลูกของหนูต๋ายเหียแล้ว หนูยังเยียะอย่างใด หนูจะเยียะอย่างใด หนูทำลูกต๋ายเหียแล้ว เอียะ ไห้อยู่อย่างอั้น ต้านเศรษฐีจะใค่หัวก็ ใค่หัวบ่ได้ ศรัทธา ใค่ไห้ก็ไห้บ่ได้ โอ้ อย่างใดดี ก็กัดอกอินดูหลาน ก็เลยบอก โอ้ หลานจะไปไห้ยังก่อน ยังก่อน เอาไห้ เฮาไห้ไป ลูกหนูก็บ่คืนมาเนาะ เอาอย่างอี้ก็แล้วกั๋น เฮาจะทำบุญไปหื้อน้องน้อย อันลูกของหนูเนาะ ดีก่อลูกอี้น่ะ น้องน้อยก็หยุดไห้ ศรัทธา เพราะว่าจะทำบุญหื้ออันน้องตุ๊กต๋าแป้งนั้นนะ ก็หยุดไห้ พอหยุดไห้แล้วต้านอนาถบิณฑิกะเศรษฐีก็เลยกราบนิมนต์พระพุทธเจ้า ว่าขอกราบนิมนต์พระองค์มาฮับอาหารบิณฑบาตในวันพรุ่งนี้ จะทำบุญอุทิศไปหื้อกับหลานน้อยตุ๊กต๋าแป้งตี้ต๋ายไป โอ้ พระพุทธองค์ได้ฟังอย่างอั้นก็ดุษฎีเงียบอยู่ ศรัทธา นิ่งอยู่ ทรงเป๋นผู้นิ่งอยู่ ตุณหิภาวัง นี่นะ ถ้าภาษาบาลี ตุณหิภาวัง ก็คืออาก๋านเงียบ อาก๋านเงียบของพระพุทธองค์แสดงว่าพระพุทธองค์ทรงฮับนิมนต์ เอา ต้านอนาถบิณฑิกะเศรษฐีก็ดีใจ๋ น้องน้อยก็ดีใจ๋ จะได้ทำบุญหื้อลูกตั๋วเก่า โอ้ ก็จากก๋านตี้ไห้อันน้ำต๋าย้อยเสี้ยนั้นนะ ก็อันหยุดลง หยุดลง ก็ยิ้มแย้มแจ่มใส เตรียมจ้วยข้าว เตรียมตี้จะอันถวายตานหื้อพระพุทธองค์ในวันรุ่งขึ้น พร้อมกับพระสงฆ์ 500 รูป ศรัทธา น้องน้อยนั้นก็เตรียมจ้วยเปิ้นตวย ขวนขวาย วันพรุ่งเมื่อเจ๊าน้องน้อย หนูจะแต่งตั๋วอย่างใดต้านปู่ อี้ลอ ต้านปู่ก็บอกว่าต้องใส่ชุดขาวนะ วันพรุ่งนี้จะได้ทำบุญหาน้องน้อย น้องน้อยก็ไปนอนยิ้ม วันพรุ่งจะได้ทำบุญหาลูกแล้ว ลูกจะได้ไปสู่สุคติ ว่าอั้น ศรัทธา เอา อันพอวันรุ่งขึ้นมาพระพุทธองค์ก็ไปฮับอาหารบิณฑบาต แล้วก็ได้กล่าวสัมโมทนียกถาหื้อกับน้องตุ๊กต๋าแป้งนั้นของเด็กหญิงหลานของต้านอนาถบิณฑิกะเศรษฐี ต้านพระพุทธองค์ก็ทรงตรัสหื้อต้านอนาถบิณฑิกะเศรษฐีฟังว่า บุคคลผู้บ่ตระหนี่ควรทำเหตุอย่างใดอย่างหนึ่ง คือ ปรารภซึ่งปุพพเปตชน ถ้าว่าเทวดาผู้สิงอยู่ในเรือน หรือว่าท้าวมหาราชตังสี่ผู้ฮักษาโลก ผู้มียศคือท้าวทัตตรัฐะ ท้าววิรุฬหก ท้าววิรูปักษ์ และท้าวกุเวน หื้อเป๋นอารมณ์ แล้วพึงหื้อตาน ท่านเหล่านั้นเป๋นผู้อันบุคคลบูชาแล้ว ทั้งทายกก็บ่ไร้ผล ความร้องไห้ ความเศร้าโศก หรือว่าความร่ำไรอย่างอื่น บ่ควรทำเลย เพราะว่าความร้องไห้ก็ดี บ่เป๋นประโยชน์แก่ผู้ล่วงลับไปแล้ว ญาติตังหลายก็คงตั้งอยู่ต๋ามธรรมดาของต๋น ส่วนอันว่าทักษิณาทานนี้ตี้ท่านเข้าไปตั้งไว้ดีแล้วในพระสงฆ์ หื้อแล้วย่อมสำเร็จประโยชน์โดยฉับพลันแก่บุรพชนนั้นสิ้นกาลนาน เมื่อพระพุทธเจ้าได้ตรัสแสดงพระธรรมเตสนาอย่างนี้แล้ว ก็ทรงกระทำหื้อมหาชนมีใจ๋ยินดีในตานตี้อุทิศไปหื้อกับเปรตแล้ว เสด็จลุกจากอาสนะแล้วก็หลีกไป ศรัทธา วันรุ่งขึ้นภริยาของท่านเศรษฐีและพวกญาติตี้เหลือ เมื่อคล้อยต๋ามเศรษฐี ก็ได้หื้อมหาทานเป๋นประมาณ 3 เดือนโดยอาก๋านอย่างนี้ ศรัทธา คนนั้นก็จะตานไปหาป้อ คนนี้ก็จะตานไปหาแม่ เนี่ยก็อ้างเหตุตี้อันท่าน แม้กะตี้พระพุทธองค์ได้ตรัสเนี่ย เฮาระลึกเถิงบุญคุณของบุพชน ปิต๋ามารดาคนตังหลาย ก็ควรจะได้หื้อตาน ภรรยาของท่านอนาถปิณฑิกะเศรษฐีก็ดี คนใจ๊ก็ดี ต่างๆ เนี่ย พวกบริวารของท่านเศรษฐี ก็นิมนต์พระพุทธเจ้าพร้อมพระสงฆ์ เป๋นเวลา 3 เดือนติดต่อกั๋น ศรัทธา ก็สร้างความเดือดร้อนหื้อกับพระเจ้าปเสนทิโกศล ว่า เอ๊ะ จาใดพระพุทธเจ้าบ่เสด็จไปวังของพระองค์ตลอด 3 เดือน เกียดอะหยังโขดอะหยังจ๊ะ ก็เข้าไปถวายบังคมพระพุทธเจ้า ทรงถามพระพุทธเจ้า พระพุทธองค์ก็ตรัสหื้อได้ฮับทราบว่า โอ้ ตี้บ่ได้ไปบ้าน พระราชวัง 3 เดือน ก็เพราะว่าตี้บ้านของท่านอนาถปิณฑิกะเศรษฐีมีก๋านนิมนต์อย่างต่อเนื่อง แล้วก็อ้างเถิงเหตุของตั้งแต่เรื่องของตุ๊กต๋าแป้งจ๋นไปเถิงเรื่องตี้ ภรรยาของท่านเศรษฐี หรือว่าคนใจ๊ก็ดี บริวารของท่านเศรษฐีได้นิมนต์ไปทำบุญด้วยเหตุต่างๆ ตลอด 3 เดือนนั้น หื้อแก่อันพระเจ้าปเสนทิโกศลฟัง พระองค์ก็ทรงมีความเลื่อมใสศรัทธาในพระพุทธองค์ยิ่งขึ้น แล้วก็นิมนต์พระพุทธองค์พร้อมกับสาวกไปฉันตี้พระราชวังของพระองค์ ตลอดเวลา 3 เดือนเหมือนกั๋น ประชาชนพลเมืองในแคว้นโกศล ก็นิมนต์พระพุทธองค์พร้อมกับพระสงฆ์ไปฮับตานโดยประก๋านนี้ แต่ละคนก็นิมนต์ว่ากั๋นไปเป๋นวันเป๋นเดือนหยังก็ว่ากั๋นไปศรัทธา อันเนี้ยคือเปิ้นบอกว่าก๋านทำบุญเนี้ย ถ้าเฮาคิดว่า โอ้ เฮาอยากจะทำบุญ ก็มีเหตุตี้จะทำเยอะแยะไปหมด แม้กระทั่งนึกเถิงเตวดาเอี้ย เตวาอารักษ์ปกปักฮักษาบ้านจองห้องหอของเฮา หรือว่าตลอดเถิงบ้านเมือง ท้าววิรุฬหะก็ดี ท้าวจตุโลกบาลทั้งสี่นั้นน่ะศรัทธา พระอินทร์ พระพรหม พญายมราช ครุฑ นาค น้ำ ปรมัย ไอศวร สามารถอุทิศบุญไปหื้อได้หมดศรัทธา ทำบุญไปเถิงเปิ้นได้หมด ทำบุญไปเถิงปู่ต๋าน้าลุง อี่ป้ออี่แม่ตี้ล่วงลับมรณาไปสู่ปรโลกไปหน้า ก็เป๋นเหตุแห่งก๋านสร้างบุญสร้างกุศล อย่างคนโบราณล้านนาของเฮานี่มีประเพณีหลายอย่างตี้เปิ้นสร้างบุญสร้างกุศล อย่างตี้อาตมาได้ว่าไปแล้วศรัทธาเนาะ หลายตี้หลายแห่งเปิ้นก็มีกิจกรรม ตางเหนือเฮาจะฮู้สึกว่าจะมีนัก ตานไปหาคนนั้น ตานไปหาคนนี้ หลายโอกาสตวยกั๋น ซึ่งก็จะทำหื้อลูกหลานผู้เป๋นผู้กตัญญูตี้ทำทักษิณาทานไปหื้อกับบุพชนตังหลาย ก็จะได้บุญได้กุศลตวยกั๋น อย่างกำตี้เวลาเฮาไปทำบุญนะ เปิ้นยะถาวาริวหาเนี่ย เปิ้นก็หื้อปอน หื้อเฮาว่า โอ้ อันแม่น้ำ น้ำนี่ไปเติมน้ำ แม่น้ำนี่ไหลไปลงมหาสมุทร ทำหื้อมหาสมุทรเต๋มได้ฉันใด ทักษิณาบุญกุศลตี้เฮาทำนั้น ส่งไปหื้อญาติปี้น้อง ก็จะเป๋นทำหื้อบุญของเปิ้นเต๋มได้ฉันนั้นเหมือนกั๋นนะ แล้วก็ก๋านทำบุญกับทักขิเณยยะบุคคลตังหลายนั้น ก็ย่อมสำเร็จแก่บุพชนตี้ล่วงลับไปแล้ว เหมือนกับนะ เปิ้นบอกว่าเหมือนกับแก้วมณีตี้โชติช่วง เหมือนห้วงน้ำตี้เต๋มด้วยน้ำ ฉันเดียวกั๋น ยะถาวาริวหา ตะคืนก็ได้อู้ไปเนาะศรัทธาเนาะ คนตี้ทำบุญแล้ว สัพพีติโยวิวัชชันตุเนี่ย สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัยตังหลาย หื้อออกจากต๋นจากตั๋วต้านตังหลาย ขอหื้อต้านตังหลายมีอายุมั่นขวัญยืน มีวรรณะตี้ผุดผ่อง มีความสุขในก๋ายในใจ๋ สุขะ พละปฏิภาณ ธนสารสมบัติ อันนี้ก็คือกำหื้อปอนเวลาพระสงฆ์เปิ้นจบจากพิธีในก๋านหื้อตานของเฮาแล้วศรัทธา ล้วนแต่เป๋นสิ่งตี้ดีเนาะ อ่ะ ศรัทธาญาติโยม ได้เวลาตี้จะแบ่งปั๋นหื้อศรัทธาอี่ป้ออี่แม่ได้โทรมาอีกรอบนึ่งเนาะ ก่อนตี้จะหมดชั่วโมงในชั่วโมงตี้สองนี้ ต๋อนนี้ 4 โมง 42 นาที 16 นาฬิกา 42 นาทีเนาะ ก็โทรมาอู้มาจ๋ากั๋นได้เนาะ ส่วนใผตี้จะโทรมาร่วมบุญ ร่วมบุญในก้ารถก้ารางอย่างต่างๆ เนาะ หรือว่าร่วมบุญในก๋านตักบาตรในวันพรุ่งนี้ตี้วัดม่อนฤๅษี ก็ขอหื้อหลังไมค์เอาเนาะ หลังจากตี้อาตมาออกรายก๋านไปแล้วก็โทรมาก็แล้วกั๋น หรือว่าจะโทรมาแจ้งก่อน เดี๋ยวอี่แม่จะโทรหลังไมค์เนาะ ก็บอกกั๋นไป 0808844173 เนาะ 0808844173 เนาะ โทรมาได้เลยเนาะ 0808844173 โอ้ โยมแม่บัวรวยแรงจริง อยู่วังเหนือปู๊นเนาะ อี่แม่ได้ตั๊กมาตางเฟซบุ๊กเนาะ สาธุ สาธุ อี้นะ ก็ยินดีเนาะ อี่แม่เนาะ ขอบคุณตี้เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ ได้ทักทายมาตางเฟซบุ๊ก 6766 จากตางใด อันสันนาเมงนั้น แม่ทัศนีโอนไปแล้วนะเจ้า อ๋อ เฮาหันแล้วแม่ เจ้า ฮะ หันแล้ว ตะกี้หันอยู่ อ๋อ เจ้า หันแล้วเจ้า เจ้า ฮอมหื้ออี่แม่แล้ว อ๋อ ตึง แต่เจ้า ตึงนั้นแม่จันดีนะ เจ้า แต่เจ้าอี่แม่ฟังอยู่ก้า ตุ๊ลุงประกาศนะ อ๋อ บ่ได้ฟังเจ้า อ๋อ มัน เปิ้นเข้า 9 โมงก็จะปิดอย่างนี้ครับ อ๋อ เจ้า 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 เรียบร้อยแล้วนะแม่เนอะ เจ้า มาฟังบ่าเดี่ยวเนี่ยจ้ะ อ๋อ สาธุ สาธุ เนาะ เจ้า แต่เนี่ยเนาะเจ้า เจ้า บุญฮักษาเจ้าแม่ เจ้า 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 เจริญปอนแม่บัวเย็นจันทบ แม่โอนไปแล้วเนอะ อ๋อ เจ้า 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 สาธุ สาธุ เจ้า บุญฮักษาเนอะแม่ ปี้น้องลำปาง แม่แก้วกาดโป่ง ห้างฉัตรลำปาง เจ้า เจ้า แต่ว่าแม่หุ้นก็ได้ก็ ฮะ แม่เขามากันสี่ ตุ๊ลูกหวาน เอาแม่ร้อยเลย อ๋อ ได้ โอเค เข้าใจ๋กั๋น แม่แก้ว จ้ะ เออ เข้าใจ๋กั๋นแล้วเนาะ สาธุ จ้ะ เออ โอเค เออ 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 แซ่บอย่างเดียว แซ่บจริงจัง เออ ได้ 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 สาธุ สาธุ เจ้าแม่ เจ้า เจ้า แม่ เจ้า แม่ ขอบคุณแม่เนอะ แม่ศรีพร หนองบัว ชัยปราการ ฟังชัดเจนดีก่อ เจ้า เจ้า อี่แม่ชัดเจนดีเนาะ เจ้า วันนี้ไปหาหมอมา อย่าท่านวะเนี่ย โอ้ บอกว่าจะได้สุขภาพแข็งแรงขนาดอี้ล่ะ เออ สุขภาพนี่แข็งแรงกับต๋านะ ไปเรื่องต๋าเจ้า อ๋อ เรื่องต๋าเนาะ เจ้า เดือนหน้านี่จะได้ผ่าตัด เออ ติดต้อเนื้อ เจ้า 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 สาธุแม่ สาธุ เจ้า ไหว้สาเจ้า ชัดเจนดีนะท่าน ขอบคุณ ขอบคุณ บุญรักษาอี่แม่ อายุมั่นขวัญยืน ต๋าหายปกติเร็วๆ เจริญปอน จากตังใด เจ้า เจ้า จากสันต้นมือเจ้า สันต้นมือ นี่เบอร์ท่านมหาสมศักดิ์นะคะเจ้า แม่นแล้ว อี่แม่จื้อหยัง เจ้า แม่สันปัญญา แม่สันกะ แม่ผัน อ๋อ ขันคำนี่นะ ขันปัญญา ผัน เออ บ่ใจ้ผอผึ้ง ไม้หัน นอหนู อ๋อ ผันปัญญา เจ้า บ้านสันต้นมือ แม่อาย ปัญญา สันต้นมือ แม่อายเนาะ เจ้า อ๋อ ร่วมก้ารถ 500 บาท โอ้ เจ้า เดี๋ยว เจ้า เดี๋ยวจะโอนไปเจ้า เออ อี่แม่มีเบอร์เฮาแล้วเนาะ เจ้า อ๋อ ได้เน้อ เจ้า เจ้า สาธุ อนุโมทนาบุญกับแม่นะ เจ้า บุญฮักษาเจ้า เจ้าแม่ แม่นพวรรณ คำดวงดี บ้านใหม่สามัคคี ตำบลแม่เฮีย อี่แม่โทรมาแหมใหม่ แม่นพวรรณเน้อ ต๋อนนี้สายว่าง สายว่าง โทรมาได้เลย โทรมาได้เลย เจริญปอนโยมแม่ ไหว้สาบารมีธรรมเจ้าท่านอาจ๋ารย์ เจ้าแม่ อันเศรษฐีนี่ก็ดีเนาะ เป๋นอัน เศรษฐีอนาถบิณฑิกะนะ เจ้า เจ้า เปิ้นเป๋นคนฉลาดนะ มี ใจ้ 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 ส่งเสริมหื้อละอ่อนได้ทำบุญ ใจ้ สร้างบุญเนาะ ใจ้ เออ เปิ้นมีกุศโลบาย เจ้า เจ้า แล้วก็ เจ้า แล้วก็มีเสรีภาพในก๋านตี้คนตุ๊กข์ก็ทำได้ โอ้ เจ้า คนรวยก็ทำได้ ไอ้เนาะ ใจ้ ใจ้ ใจ้แล้วแม่ เจ้า นะ เออ ขอบคุณเจ้า สาธุ ไหว้สาบารมีเจ้า สาธุ ขอบคุณอี่แม่เหมือนกั๋นเน้อ ตี้โทรมาหื้อก๋ำลังใจ๋ คุณโยมอรพิน รามบุตร เจ้า ว่าอย่างใดโยมน้อง พระอาจ๋ารย์ เจ้า น้องกับลูกสาวโอนไปฮอมทำบุญเมื่อกี้เน้อ 200 บาท อ๋อ น้องจะฮอมก้ารถล่ะ เจ้า น้องโอนไปแล้วนะ อ๋อ ได้เจ้า เจ้า โอเคเนาะ ตี้จื้อลูกสาวน้องชีวพร รามบุตรนะเจ้า อ๋อ เจ้า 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 หันละ หันละ เจ้า จ้ะ เจ้า เจ้า สาธุ สาธุ สาธุเจ้า วันพูกอาจ๋ารย์จะเอาไปฮอมเปิ้นละ เจ้า เจ้า สาธุ บุญฮักษาเน้อ กะเดี๋ยวฟังแหมอยู่ลำปางนะ ลำปางละกั๋นบ่ได้เตี้ย กะเดี๋ยวฟังแหมอยู่ 15 เออ อันหยังก็ เดี๋ยวก็ 17 กั๋นเนาะ 17 เถิง 18 เนี่ย โอ้ ได้เข้าของลำปาง 18 เถิง 20 แหมนะ ศรัทธา โอ้ ยาววันนี้นะ จ๋ำเป๋นได้เปิดเพลงหื้อฟังพ่องแล้วลำพัง ก่อนอั้นจะหมดแฮงเนาะ พอดีตังท่านอาจ๋ารย์ ผอ. สิริธรรมบัณฑิต พระครูสิริธรรมบัณฑิต บ่ค่อยสำฮานอี้ละ ลูกสาวโทรมา น้องแอม พัชริยา ฟองจันตา ได้โทรมาแจ้งหื้อทราบว่าท่านอาจ๋ารย์ตุ๊ป้อจัดแตนท่านพระครูสิริธรรมบัณฑิตจิ่มเน่อ เปิ้นบ่ค่อยสำบายอี้นะ ก็บ่มีปัญหาหยังเนาะ สนองงานครูบาอาจ๋ารย์เดี๋ยวจะจัดแตนเน่อ อ่านฟังอยู่ในเสียงดังเหมือนน้ำตกเจ้าอี้นะ แต่ก็เสียงฟังได้สับ อันนี้เปิ้นฮอมบุญมาเนาะ คุณ อ๋อ สิริพรน้องละ สิริพร นันทิวงศ์ฮอมมาแล้ว เสียงในโทรศัพท์ โอเคเนาะ ศรัทธาญาติโยมตังหลาย ก็ขอบคุณทุกท่านนะ ตี้โทรมาส่งก๋ำลังใจ๋มาหื้อกั๋น โทรมาหื้อก๋ำลังใจ๋เนาะ ก็ฝากงานสำหรับวัดม่อนฤๅษี วันพรุ่งนี้เป๋นวันสุดท้ายแล้ว ใผจะไปทำบุญตักบาตรเนาะ ใผจะไปร่วมกิจกรรมวันสุดท้าย ไปเอาบุญเอากุศลกับครูบาอาจ๋ารย์ ก็ไปกั๋นเนาะ อาตมาภาพก็จะไปร่วมงานกับครูบาอาจ๋ารย์จ๋นแล้วก๋านแล้วงานพุ้นนะศรัทธา ตื่นเจ๊าวันพูกเปิ้นก็จะมาฮับเวลาประมาณ 6 โมงเนาะ 6 โมง ก่อน 6 โมงสักหน่อยก็ได้ วันพรุ่งนี้เปิ้นบ่มีกิจกรรมอย่างวันก่อนตี้เปิ้นต้องเก็บวัดเก็บหยังอี้นะ เพราะวันนี้เสร็จงานในส่วนของก๋านเข้าปริวาสแล้ว เพียงแต่ว่าค่ำคืนนี้เปิ้นยังมีก๋านปฏิบัติธรรมอยู่ ต๋อนเจ๊าก็จะทำบุญตักบาตรเนาะ ต๋ามปกติเนาะ เจริญปอนโยมแม่ โอ้ อะไรหาเหมือนกั๋นเนาะ เงียบหายไป เฮาเฮ้ย โทรศัพท์ใหม่โทรยากกะแม่ โทรยากได้กะ โอ้ ต๋ายละ เออ กูเตี้ย บ่เอาสตางค์ไปเลย ฮะ บ่เอาสตางค์จ้า โอ้ เก็บไว้นักเต็มทีกะ บ่ ก็ปฏิทินน่ะ เออ ได้กะ เดี๋ยวก่อยไปกะ เจ้า เจ้า อัน เป๋นหยังออกเก่าวันพูกแล้วกะเจ้า ออกวันพูกแล้วไอ้แม่ อีน้องขอมาก่อ จายมาก่อ บ่ฮู้นะ เขาจะปอยบ่ปอยบ่ฮู้ อีแม่จะขอฮอมหื้ออีแม่ 100 เด้อ อ๋อ ได้กะ แม่ดวงดี เจ้า เจ้า 100 เจ้า อีแม่ ได้ ได้ วันพูกตุ๊ลูกจะฮอมหื้อเนาะ สาธุ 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 สาธุนะ เจ้า ฮับสายลำปางก่อน เจริญปอนแม่อ้อย เอาขนมหวานมาฝาก รีบๆ โทร รายก๋านหยังก็รีบๆ โทร ก็ไปอยู่เจียงฮายจะบ่ได้ยินเสียง เจ้า อ่ะ ไป ถ้าฟังอันนั้น ถ้าเข้าอันตี้ยังเป่าวิดีโออะหยัง วิดีโออะหยังนั่นน่ะ ถ้าจะได้ยินอยู่เนาะ ได้อยู่ ได้อยู่ เจ้า เจ้า อำเภอหยังก่อ แม่อยู่อำเภอหยังก่อ อำเภอแม่ลาวเจ้า แม่ลาว บ่ไก๋ แล้วแม่สวยก็แม่ลาวเนาะ เจ้า เออ ออกจากแม่สวยมาก็เถิงบ้านน่ะ โอ้ อันกะดีจะไปแอ่วหา อยู่ปากตางแม่สวยตี้เปิ้นขายของอะเจ้า โอ้ อันบ่ใจ้ไก๋ลูก เจ้า เออ สาธุ กลัวมันตัน บ่ตันนี่อะ เออ ได้กะ ได้กะ เจ้า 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 อีแม่ก็ฟังตางอันนี้เอากะ ฟังตางไลน์ตางนี้เอากะ เนาะ เจ้า เจ้า สาธุ ไหว้สานะเจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อนะเจ้า สาธุ สาธุ สาวลำปางจะไปอยู่เชียงราย จะไปอยู่เจียงฮายเหียแล้ว หนีละกั๋นไปเจียงฮายเนาะ เฮาใผจะละใผบ่ฮู้ คนลำปางก็มาอยู่เจียงใหม่เพ่นต๋อนนี้ วันพรุ่งนี้เนาะ วันสุดท้าย วันสุดท้าย ใผจะไปตักบาตรก็ไปกั๋นนะ ไปตัก เอาบุญศรัทธา ก๋านตี้ครูบาอาจ๋ารย์เปิ้นชำระศีล ศีลบริสุทธิ์แล้วเนาะ ก็ถือว่าเป๋นต๋นบุญ เป๋นเนื้อนาบุญตี้ เนื้อนาบุญนี่หมายความว่านาตี้เหมาะสมแก่ก๋านทำบุญ หื้อตานของทายกทายิกาตังหลาย เปิ้นออกจากศีลมาเหมือนกับตุ๊เจ้าตี้บวชใหม่ๆ เนี่ย ศรัทธา ศีล 227 ข้อบริสุทธิ์ อันนี้เปิ้นไปชำระศีลถูกต้องต๋ามพระธรรมวินัย กำตี้พระพุทธเจ้าพระองค์ทรงบัญญัตินั้นเป๋นกำศักดิ์สิทธิ์ตังนั้น ศรัทธา เปิ้นสวดยัดก็บ่ใจ้สวดตี้ง่ายๆ นะ บ่ใจ้ว่าสวดกำ 10 รูปนี่นะ เปิ้นสวดทีละรูป ทีละรูป ทีละรูปเนี่ย ใจ๊เวลารูปนึ่งประมาณ 10 กว่านาทีน่ะ ในก๋านสวดอัน เรียกว่า เปิ้นเรียกว่าอัพภานนี่นะ พออัพภานแล้วเท่ากับว่าศีลของต้านบริสุทธิ์ วันนี้ค่ำคืนนี้เปิ้นก็ปฏิบัติธรรมกั๋นตี้วัดม่อนฤๅษี ศรัทธาแถวพื้นที่ใก้เคียงจะไปร่วมบุญไปฟังธรรมก็ดีนะ หรือว่าวันพรุ่งนี้จะไปตักบาตร วันพรุ่งนี้คนจะมาตักบาตรกั๋นเยอะ พระสงฆ์องค์สังฆเจ้าก็เยอะนะ ศรัทธา ก็เจริญพรกับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายเนาะ ก็ขอบคุณหลายต้านเนาะ หลายต้านตวยกั๋นตี้ได้ร่วมบุญตี้อาตมาได้บอกว่าพรุ่งนี้อาตมาจะถวายค่ารถหื้อครูบาอาจ๋ารย์เนาะ ก็ส่วนตั๋วนะ อาจจะถวายหื้อกับครูบาอาจ๋ารย์ตี้เปิ้นเดินทางมา ก็เอาสมทบกับก๋องก๋างของต้านอาจ๋ารย์พระครูสุเมธธรรมเสวี ตี้เปิ้นก็คงจะจัดไว้แล้วจ๋ำนวนนึ่ง ก็ไปแบ่งเบาครูบาอาจ๋ารย์เปิ้นเนาะ ก็จะร่วมปัจจัย รวบรวมปัจจัยไปถวายครูบาอาจ๋ารย์ ศรัทธาญาติโยมตี้หื้อเฮามาก็อนุโมทนาบุญเนาะ โยมแม่จันเรือนใส โยมแม่บัวพัด กุหลัน โยมแม่ใจ โยมน้องสุข ใจยามี โยมแม่จินดา ใจยามี โยมน้องสิริพร นันทิวงศ์เนาะ โยมแม่บัวเย็น จันทบเนาะ แล้วก็โยมแม่แก้ว บ้านกาดโป่ง โยมน้องอรพิน นามบุตร รามบุตรเนาะ แล้วก็โยมแม่ดวงดี นารัตะเนาะ อนุโมทนาบุญขอบคุณครับอี่แม่ ส่วนตี้เปิ้นติดต่อมาตางไลน์ก็ดี ตางเฟซก็ดี ของอาตมาก็เดี๋ยวก็จะตอบไปตางเฟซตางไลน์เนาะ ใผตี้มีความประสงค์จะร่วมบุญกั๋นเนาะ ก็เอามา โทรมาหลังไมค์ก่อนแล้วกั๋น บางครั้งบางทีเฮาบอกไปตรงนี้นัก บางเตื้อมันก็หมิ่นเหม่ต่อ มันก็ฟังสถานีของเฮาฟังกั๋นหลากหลายเนาะ ครูบาอาจ๋ารย์ หมู่ผู้หลักผู้ใหญ่เปิ้นก็มาฟังกั๋นนักนะ นอกจากศรัทธาญาติโยมอี่ป้ออี่แม่แล้วก็มีต้านอื่นๆ แล้วก็แต่ละคนก็ความคิดเห็นอาจจะแตกต่างกั๋นไป อาตมาขออนุญาตระมัดระวังเรื่องนี้ตวยเหมือนกั๋นเนาะ เพราะบางทีเนี่ยเปิ้นก็ โอ้ อันต้านมหาสมชาติ บอกบุญติ๊กๆ อี้นะ ความจริงก็อู้หื้อฟัง แต่ศรัทธาอี่ป้ออี่แม่เนี่ยเปิ้นก็เข้าใจ๋ว่า เออ อันมีความจ๋ำเป๋นตี้จะจ้วยเหลือครูบาอาจ๋ารย์ เปิ้นก็ร่วมบุญมา ก็ต้องอนุโมทนาบุญขอบคุณเนาะ ส่วนใผตี้คิดต่างกาอย่างใดกาเนี่ย อาตมาก็ต้องขออภัย ถ้าหากบ่มีโอกาสได้ชี้แจงหื้อต้านได้เข้าใจ๋เนาะ มีหยังตี้บ่สบายใจ๋ในสิ่งตี้อาตมาจัดรายก๋านไป ก็อาจจะโทรมาหลังรายก๋านก็ได้เนาะ ก็ขอขอบคุณทุกท่านนะ เป๋นก๋ำลังใจ๋หื้อกั๋น อาจจะเห็นต๋ามเห็นด้วยหรือบ่เห็นด้วยนะ ถ้าบ่หันตวยก็โทรมาอู้มาจ๋าเป๋นแลกเปลี่ยนกั๋นก็ได้เนาะ ถือว่าพุทธศาสนาเป๋นศาสนาของเฮาชาวพุทธทั้งหลาย อันใดตี้มันบ่ถูกบ่ต้องก็จ้วยกั๋นต้อม จ้วยกั๋นปรับ จ้วยกั๋นปรุง อาตมานี่ยินดีเนาะ อี่ป้ออี่แม่ ถ้าอาตมาจัดรายก๋านนี้ ได้อู้จ๋าผิดพลาดพลั้งพลาดไปอย่างใดก็ต๋ามเต๊อะ ถ้าเมตต๋ากั๋น ฮักกั๋น เอ็นดูกั๋น เพื่อพระพุทธศาสนา ก็สามารถตักเตือน หรือว่าบอกกล่าว หรือว่าหื้อข้อเสนอแนะ แนะนำอย่างใดหมดเนาะ บ่ได้กึ๊ดว่าตั๋วเก่านี่เก่งนะ อย่างอั้นอย่างอี้บ่เกยกึ๊ดเลยเนาะ อาตมานี่ได้รับเมตต๋าจากครูบาอาจ๋ารย์ แล้วหื้อมาจัดรายก๋านอย่างอี้ก็ดีใจ๋แล้วศรัทธา บางครั้งบางทีนี่ก็ เถิงจะบ่เก่งอย่างครูบาอาจ๋ารย์ แต่ก็พอจะจ้วยเหลือครูบาอาจ๋ารย์ในช่วงตี้เปิ้นติดภารกิจอย่างต่างๆ เนาะ ส่วนใดตี้เป๋นสิ่งตี้ดีก็เก็บงำกั๋นไว้ ล่อนเอาสิ่งตี้ดีๆ ส่วนใดตี้อาตมาอู้จ๋าไปมันบ่เกิดประโยชน์ก็เอาทิ้งไว้เสียเนาะ บ่ต้องเอาไปเป๋นกำกึ๊ดเนาะ บ่มีเจตนาตี้จะทำหื้อใผบ่สบายใจ๋ มีอย่างเดียวอะ ตั้งใจ๋ว่า เออ ศรัทธาฟังรายก๋านแล้ว เปิ้นจะได้มีความสุขใจ๋อู้กั๋นไป เอาละ ศรัทธา ขอผ่อเวลา ถ้าจะหมดเวลาเสียแล้วก้าเนาะ เอา เวลาหมด หมดเวลาแล้ว 16 นาฬิกา 58 นาที ก็ขออำนวยอวยใจ๋หื้อศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ฟังรายก๋านอยู่ขณะนี้ หื้อต้านเจ้าตังหลายมีความสุข มีความเจริญเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง